আমার ই ভাইয়ে আইজকু আমার ওয়াজ বাইপাসও নিছইন গিয়া শের দিয়া। জজবা উঠাই দিছইন। কুন্তা দিতায় নি আমারে না আমি আবার দিতাম? শাবাশ বেটা, আব্বা। আল্লাহ। নারে তকবীর, তকবীর, তকবীর। শাবাশ। মারতে মারতে হেরান করিলিমু, কিতা কয় আমরা দুটো? ওলা মাইর খাইবায়। ইনু দুজখর খোঁজ দিয়া লাভ নাই। মিয়াও কয়, মিয়াও। সিলটি মার পেটো হুতিয়াও এতে কি বালা বাংলা জানি রে বউ। 17 জন লইয়া মুদির লগে লড়াই কররা। 17 জন লইয়া একলা এক মর্দাইদে ইন্ডিয়া খাওয়াইলা। না, অন্য কিচ্ছু অইতো না, আমি মাইক থইমু, আগলত যাইমু গিয়া। ও ভাই, মারবা না আপনে। বাটপার অকলর ফাড়া, এর লাগি ইতা সারা উঠাইয়া খালি আফা আর বুবু আর ঠা, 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 ঠা। সারা ফ্যামিলি আমেরিকার। গান বাজনা তার চৌদ্দগুর কপালো দিলাইবো। মানে সারায় মাতিবা না, একজনে মাতিবা, নাম কিতা? নগদউদ্দিন সাব ভারতর জিন্দাবাদ। বিসমিল্লাহির রহমানির রহিম। ভাই, মাইকর সাউন্ডটা একটু বাড়াইয়া দেন। الحمد لله كفى وسلام على عباده الذين اصطفى، أما بعد. ভিতরর সাউন্ডটা দিন না। قال الله تبارك وتعالى في كلامه القديم والفرقان المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا. وقال الله تبارك وتعالى: أعوذ بالله من الشيطان الرجيم. قل هو للذين آمنوا هدى وشفاء. وقال الله، ভাই, গুড, কিতা লাগি আন্দাজি সাউন্ড বাড়াইলা রে বা? যেলা আছিল, ওলা থাকতে দেন। وقال الله سبحانه وتعالى: إن الإنسان لربه لكنود. صدق الله مولانا العلي العظيم. وقال رسول الله صلى الله عليه وسلم: لو كانت الدنيا تعدل عند الله جناح بعوضة ما سقى كافرا منها شربة ماء. وقال رسول الله صلى الله عليه وسلم: وعد نفسك من أهل القبور. وقال عليه الصلاة والتسليم: المرء مع من أحب. الحديثين أو كما قال عليه الصلاة والسلام. وقال الله سبحانه وتعالى في شأن حبيبه ومحبوبه ومعشوقه آمرا ومخبرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. দিল খুলিয়া বখিলি করবা না, মহব্বতর সাথে। মদিনার জমিনো আমরা সারার টাওয়ার, টাওয়ারো গিয়া আমরা দুরুদ ছবি সহ গিয়া জমা অইতো। اللهم صل على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه. لا إله إلا الله. জুরে, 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 لا إله। ইনকিলাবের অস্ত্র মুদের لا إله إلا الله। এই কলিমায় প্রথম বল, ও ভাই, ওই কলিমা শেষ সম্বল, ও ভাই, এই কলিমায় প্রথম বল, ওই কলিমা শেষ সম্বল। যাইবে যেতায় গড়িবে সেতায় বিপ্লব। লবেরি লাল কিল্লা, যাইবে যেতা গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা। লা ইলাহা ইল্লাল্লাহু লা। পণ ফেটে পড়নি না দে, চল ছুটে চল জিহাদে। ও ভাই, পণ ফেটে পড়নি না দে, চল ছুটে চল জিহাদে। জীবন নেব, জীবন দেব, জীবন নেব, জীবন দেব, ভরসা মোদের এক আল্লাহ। জুরে জুরে লা ইলাহা। ওই জীবন নেব, জীবন দেব, ভরসা মোদের এক আল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা আল্লাহ, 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 গুনাহ মাফ করো রে। লা ইলাহা। গুনার বোঝা মাথায় লইয়া আল্লাহ বই গেছি। গুনার বোঝা মাথায় লইয়া আল্লাহ বই গেছি। মাফ করি দেও মাবুদ আল্লাহ, এলাহি যত গুনাহ করিলাইছি আল্লাহ, করিয়া দিলাও মাফ। শয়তানি ওয়াসওয়াস হইতে আমরার দিল রাখো সাফ। দেশে আর বিদেশে আমরা যত দূরে যাই, ও তুমি মাবুদ বিনে আমরার কেউ নাই। এলাহি, এলাহি, লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শরীক। তুমি বিনে আর কেউ নাই, আমরার বন্দেগির মালিক এলাহি। কউক্কা আল্লাহুম্মা আমিন। হযরত মৌলানা হাফিজ ইউনুস সাব আইছইন নি? যে মালিক খাইছি আমি। তাইন কইলা আইবা। আহাদ ভাই আইছো? তাইন কানো? তানে অনো আনতে দেও। ইতা আল্লাহর অলি অকল। ভাই, আমি অউ হজরতরে বওয়াইছি, এর আগে একজনে নবীজির শানো পড়ছইন, দুইজনরউ সুন্দর লাগছে। আমি অইন্য দিয়ানো আছলাম, ইন গেছইন গি। আমি তানে বওয়াইছি, অউ তান শেষ থাকি আমার আইজকের ওয়াজ পয়লা থাকবো মেইন রোডো, বাদে বাইপাসো, ঠিক আছে? কউক্কা ইনশাআল্লাহ। ই মেইন রোড আর বাইপাস দি মুরাদ অইলো গি আল্লাহ, আল্লাহর রসুলর এশকর খেলা হবে ইনশাআল্লাহ। কিওর খেলা অইবো? আল্লাহ, আল্লাহর রসুলর এশকে আল্লাহ, এশকে রসুল। অনো এক বাইচ্চা আইয়া, অউ তসনা সাবর নাতি, আপনারা উমরগঞ্জ মাদ্রাসা বাটইয়ালির, আমি গতবার ওয়াজো আছলাম। তো উঠো রে বা, খাড়াও। তসনা সাবর কার, কিতার ঘরর নাতি? কও। বাকি দূর বেটা, কস না কেনে? তুই তো কইতে পারি। তসনা সাবর ভাতিজা ঘরর নাতি, শরম করে, শরম পাই দিছে। তসনা সাব অউ মানুষ, খিলাফত আন্দোলনর নেতা আছলা, আল্লামা ইব্রাহিম তসনা। গোটা বাংলার আপনারা নতুন যে প্রজন্ম অকলে কইতা পারতা নায়, বাকি আলিম উলামা সারায় কইতা পারবা। ব্রিটিশর লগে লড়াই কররা মানুষ। ভাই অকল, হুলস্থুল পরিবেশ করিও না। হুলস্থুল পরিবেশ করবায়, ইনুর মানষে, যুবক অকলে বহুত কষ্টর মাধ্যমে দি অনেক আগর দাওয়াত আমারে পাইছইন, তুমিতাইন হুলস্থুল পরিবেশ করবায়, অইন্য কিচ্ছু অইতো নায়, আমি মাইক থইমু, আগলত যাইমু গিয়া। আমার সাফ কথা, কেউ ছোট বড়, কেউ ইনু সারাও আকলমন্দ আইছো, হুলস্থুল পরিবেশ করিও না। ভদ্রতা অবলম্বন করো, মজলিসর আদব বজায় রাখো। নবীজিয়ে ফরমাইতরা ওয়াজ, কোরআন আর হাদিস যেনু অয়, ইনু বইলে আল্লায় গুনা মাফ করি দিলেন। আর কুনতা লাগেনি? আর লাগেনি কুনতা? ইনু বওয়ার লগে লগে সগিরা গুনা মাফ অয়। আমার সাব অকল এক শের পড়িছইন, এক শের পড়িছইন। অউ শেরো থাকিয়া ওয়াজও আরম্ভ করমু ইনশাআল্লাহ। আল্লাহ তাআলায় আমরারে হুনার আর আমলর তৌফিক দিতা, আর নাজাতর জরিয়া ই মহফিল খান বানাইতা, কউক্কা আল্লাহুম্মা আমিন। দিল খুলিয়া আপনারা আমিন কইবা, বখিলি করবা না। বুলে, মোর খান্দাইনে বাক্কা বড় করি কইছইন, মুই আর হামুকো লাখান মুখ কাটিয়া বই রই। ইতা করবা না, নিজর পুঞ্জিত, নিজর একাউন্টো মাল জমা করবা। কিয়ামতর দিন মানুষ বড় পস্তাইবা। বুলে, "আরে, কেনে আরো কিছু আমিন কইলাম না, কেনে কিছু সুবহানাল্লাহ কইলাম না।" কুন মানষে চায় যে বুড়া অইলেও তার অ্যাকাউন্টো মাল বেশি অইতো, তার অ্যাকাউন্টো মাল বেশি অইতো, অউ ইনু যে ফিরিস্তা দিছইন এইন জন্নতর, আর আল্লার গেছে যাইবার সারা অ্যাকাউন্টর মেশিন তান গেছে, যতবার আল্লাহ আল্লাহ করমু এইন খালি লেখইন, আর গুনা করলে এইন লেখইন, বাউখান ধরইন। এরলাগি আমরা আইজকে I am ready, your body, তৈয়ার অইযিতাম কি আল্লার রসুলর খেলা অইতো ভাই অকল, যাতে আমরার অউ অ্যাকাউন্টো, সওয়াবর অ্যাকাউন্টো মানি আমরার বেশি সওয়াব লেখা অইতো, কউক্কা ইনশাআল্লাহ। কুনু গুনা অইতো না ইনশাআল্লাহ। গুনা অইযিবো, আমি মুসাফির মানুষ, আমি করার মতো কিছু নাই। যদি আপনারা অভদ্রতামি, অশ্লীলতা করইন, অভদ্রতামি করইন, বেশৃঙ্খলা করইন, তে আমি কিচ্ছু কওয়ার মতো নাই, আমার দিলে দুখ পাইবো। আর মুসাফিরর দিলে দুখ পাইলে গুনা অয়, আপনারা গুনাগার অইবা। আমি আশা করি আর আপনারা গুনা লইয়া যাইতা নায়, মুসাফিরর দোয়া লইয়া যাইতা, কউক্কা ইনশাআল্লাহ। এর বাদেও যদি আপনারা বেশি অশৃঙ্খলামি করইন, তে তো আর আমি কইলাম ভাঙ্গি, আর কওয়ার মতো নাই। আমি এখন একটা কইমু, আপনারা ফলো করা লাগবো। আমি যত সময় বইমু, আমি যত সময় কথা কইমু, দোয়া উয়া করিয়া যাইবা তো ইনশাআল্লাহ। আমি যত সময় কথা কইমু, আপনারা অইন্য দিকে দি মগ্ন অইতা পারতা নায়। আমার কথা বায় আপনারা ধ্যান দেওয়া লাগবো ইনশাআল্লাহ। আমি সহ আপনারার ফায়দা অইবো, লক্ষ্য রাখা লাগবো, কউক্কা ইনশাআল্লাহ। দুকসা তার অনু আছে, অউ দেখউক্কা। দুইও গেছা যদি ব্ল্যাক থাকে, তে সারাদিন সুইচো ভোল্ট দিলে বাল্ব জ্বলতো নায়। আর দুইও গেছা এখানো করিয়া আইছো, ব্ল্যাক টিপ দি জয়েন্ট করিয়া বাদে বোর্ডো সুইচ দিন, তে বাল্ব জ্বলবো, জ্বলবো না? মদিনার সোনার মদিনাত নবীজি হনু মদফুন ও মাসকুন। অনো তান শেরো আইছে, নবীজির ঘাম দি সাহাবায়ে কেরাম অকলে আতর বানাইছইন, কইছইন নি শেরো? ইটা বুখারী শরীফর রিওয়ায়ত। আলিম অকলে ইটা জানিয়া গজল বানাইন। আল্লার রসুল 6-7 বছরর বাইচ্চা, রইদ লাগছে, বেশি রইদ আরবর, ঘামিয়া সারা শরীল ভিজি গেছে। আর তান চাচায় বওয়াইয়া 4500 মানুষ লইয়া, তান চাচা তো বেদিন আছলা, কাফির আছলা, কুনু পুঞ্জি নাই, অউ কাইল কিগু এগু বার অইগেছে, তসনা সাবর মাদ্রাসাত বুলে মাওইয়া রাদিয়াল্লাহু তাআলা আনহুর বিরুদ্ধে মাতের, ইনুর হকলে মুখো হুফা লাগাইয়া বইছলা নি। তসনা সাবর মাদ্রাসাত এক সাহাবীর বিরোধিতা এক আলিমে করিয়া, আর ইগুরে আলিম আমি তো কইতাম নায়। হ্যাঁ? ও বা কানো বাড়ি? আচ্ছা, অইন্য মাদ্রাসা কানো? আর অনু মেসাব অকলে বুলে মুখো অলা আপনার যেলা দুলাভাই গিয়া আপনার বুবুরে আলতা করি বই, অলা গিয়া বই রইছইন। আর এখন বুলে মাতিতরা, চুর গিয়া আনলে বুদ্ধি বাড়ে। এখন মাতিতরা, যদি যেলা হুনছি ইলা যদি হয়, তে এরা যদি যে এক সাহাবীর মাওইয়া রাদিয়াল্লাহু তাআলা আনহু, সুবহানাল্লাহ, ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, কুল সাহাবায়ে কেরাম অকল সম্বন্ধে নাম আইলে রাদিয়াল্লাহু আনহুম ওয়া রাদু আনহু রিজওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন। আল্লায় কোরআন শরীফো কইতরা, "ফাইন আমানু বিমিসলি মা আমানতুম বিহি ফাকাদ ইহতাদাও।" তোমাদের ঈমান যদি ওদের ঈমানের মতো হয়, ওদের মানে কুল সাহাবায়ে কেরাম, আসহাবি কান নুজুম, ফাবিআইয়িহিম ইকতাদাইতুম ইহতাদাইতুম। আমার মৌজু ইগু নায়, এক সাহাবীর উলুল আজম, জলিলুল কদর সাহাবী, ইয়া আল্লাহ, জন্নতি সাহাবী, অউ সাহাবীর বিরুদ্ধে মাতি আইতরা হযরত দেড়েসুদ্দিনে আর হযরত মরিসুদ্দিন অকল বই গেছে। আর এবলা বুলে মাতি দিয়া, যদি ইলা হয়, আমার গেছে যেলা আইছে, যদি এইরকম হয়, তে তো বড় আফসোসর বিষয়। আল্লাহ আমার হেফাজত, আপনারে হেফাজত ফরমাও, কও আমিন। আমি একটা কইয়া, মদিনাত আমরার হনু ইনশাআল্লাহুর রহমান আমিন ওগু পৌঁছিবো, দইও তার এখান অইবো, হনু আমরা সারার টাওয়ার, নবীজি যেনু মদফুন ও মাসকুন। আবু তালিবে 6-7 বছরর বাইচ্চারে লইয়া, 4500 মানুষ লইয়া মরুভূমি বালির মধ্যে দোয়া কররা। আর কইতরা, "আল্লাহ, আমরার গেছে কুনু পুঞ্জি নাই, আমার ভাতিজাগুর মাও নাই, বাপও নাই, কেউ নাই, আর আমি ছাড়া তো আর কেউ নাইও।" হযরতে আবু তালিবে কইতরা, "অগুতার সারা চেহারা ঘামি গেছে গিয়া।" ঘামর আরবি জানইন নি আপনে? আপনে কউক্কা, আপনে। মাতিও না, কারণ আছে, কউক্কা। ঘাম, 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 ঘাম যে কইছলা। আচ্ছা, যেহনো নাই ফিলহাল। ফিলহাল তার যেহনো নাই, আমি কইয়ার। জজবা আপনারে দেখিয়া জজবা উঠি গেছে। হয়তো যেহনো নাই, আলিম অকলে জানইন। হযরতে আবু তালিবে নবীজিরে বওয়াইয়া, পুঞ্জি নাই তো, তাইন তো আর কুনু পুঞ্জি নাই, আল্লার নাফরমান অকল। দিনও নাই। হউ যে মজহবো আছলা, হনু নাই। তাইন যেন পূজারি আছলা, আগুন পূজারি। আমার ভাই অকল, আমার বুজুর্গ অকল, অউ কইতরা তে আর ভাতিজা অগুর উছিলা ধরিলা, ইগুর তো ইতিহাস জানা আছে। অউ ভাতিজার চেহারা বায় আঙ্গুল অগু দিয়া, তাইন যে ঘাম কইছলা, আমি ইগু তো আমরার ভাষায় কইছইন, আরবিতে কই, আর আবু তালিবে শের পড়িত। শের অগু কইতাম নি? ও বড় মজা জিয়ে কইতা, যদি কও তে এক কাম করো, গানর মজলিসও দেখছি যেতাত গুনা অয়, অতাত পয়সা উসা দেইন, চুল ছাড়িয়া জুতারা লইয়া তুন তারা তুন, তুন তারা তুন। ইতাত কুনু পয়সা দিলে সওয়াব অয় নি? যেতায় নেইন কুনু সওয়াব নি? মোবাইল মারবা না আপনে। আপনারা দেখলা না নি, মোবাইল বন্ধ করলাম। গানর মজলিসো গেলেও সওয়াব নাই, বইলেও সওয়াব নাই, দিলেও সওয়াব নাই, নিলেও সওয়াব নাই। সিধা মাত, কুনু সওয়াব আছে নি? ইখান তো গানর মজলিস নায়, ইখান অইলো টানর মজলিস, টান। পেট রোগেতে আঞ্জন মাঞ্জন, পিঠি রোগেতে টান। হলকুম রোগে মারইন জিকির দুবাই মুসলমান। আল্লামা ইব্রাহিম তসনা, আল্লামা ইব্রাহিম তসনা অনু হুতি রইছইন, তান মাজার, তান কবর অনু, তান ফুয়াও অনু, মাদ্রাসাও অনু। আমি প্রতি বছর আইলে আর না পারলে জিয়ারতো যাই। আর তান আপন ভাতিজা আমরার মাদ্রাসাত, ইখানর নাম রহমতনগর। তান আপন ভাতিজা, ভাইর ঘরর ভাতিজা, আল্লামা শফিকুল হক সাব, হনু তান নামে মাদ্রাসা। কয়েক বছর দুইও জলসা একলগে অইতো, আইজকাইল উঠি গেছে সিস্টেম। বাটপার অকলর সারা এর লাগি ইতা সারা উঠাইয়া খালি আফা আর ববু আর ঠা, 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 ঠাটা দিয়া। ও তার ঠাটা ফালাইয়া। আগর আমলি কুন্তা নাই। সারা উঠি যায়। ও অনু হুতনো আল্লার বন্দা, খিলাফত আন্দোলনর নেতা আল্লামা ইব্রাহিম তসনা। ও ওটা তাইন গাইতা, মানষে ওটা লিপিবদ্ধ করিয়া লেখিয়া রাখছইন। তো আল্লাহ তাআলার বন্দা অকল, নবীর পিয়ারা উম্মত অকল, আমরা জিকির আজকার যতটাও করি, লা কই, ইল্লাল্লাহ কই, মুহাম্মদ, যতটা পড়াশুনা করি, পেটে, মুখে, পিঠে, শরীরে লড়ে না নি? ও তাইন কইতরা তান মারিফতি ইলমে তসউফর এক বইর মধ্যে যে জিকিরে জলি মারো গুলি, মধ্যে বেরো যার, খুলবে তালা দেখবে তখন তজল্লি মৌলার। কও সুবহানাল্লাহ। ও পেট রোগেতে আঞ্জন মাঞ্জন, আমরা যাও যতটা পড়াশুনা করি, ও অনু গুদামো জমা অয়, ঠিক না বেঠিক? অনু জমা অয়, ঠিক না বেঠিক? আর ও আঞ্জন মাঞ্জন দিয়া, হরকত উরকত করিয়া, পিঠ রোগে দিয়া ইয়া, হলকুম রোগ, হলকুম মানা গলা। যে সময় সারা জগতর মানু ঘুমো, আপনে কলে কলে ঠান্ডা পানির মাঝে উজি করিয়া, তাহাজ্জুদর সময় কালে নিদ্রা ছাড়ি উঠিবায়, খুদার তজল্লি তুমি সারা দুনিয়াতে দেখিবায়। মাত বুঝাইতাম পারছি নি? উঠো, উঠো, জলদি উঠো, শরীয়তের নাও, সাব্বাহা লিল্লাহ পড়িয়া জলদি বইটা পাও। সকল মানষে বড়ি বাইন খালে আরো বিলে, আল্লার আশিক অকলে বড়ি বাইন রাত্র নিশা কালে। সকল মানষে বড়ি বাইন জিরো টেপো দিয়া, আল্লার পাগল অকলে বড়ি বাইন কলবের জিকির দিয়া। ইল্লাল্লাহুর চাবি দিয়া সাধন কুটা খুলিবায়, খুদার তজল্লি তুমি তুমার মুসল্লাতে দেখিবায়। সুবহানাল্লাহ। ও সারা জগতর মানু ঘুমো, আপনে আর ঘুমো উমো নায়। মোবাইল উবাইল দেখতে দেখতে বুড়া লাগি গেছে, আখতা দেখলা ইন্না লিল্লাহ 12টা অইগেছে রে। ই সময় তো আল্লাহ জিও আসমানো আইন, আল্লাহ কানো আইন? 12টার একটুক বাদে। না, না, আমরার আল্লাহ যখন ইনু আইন, আমরার লাগি মাফ করি দিতা, রহমত দিতা। ও মোবাইল ওগু আপনে আর যেলা দুনিয়ার হকলতা ঘুমো, ওগুরে ঘুম লাগাইয়া বন্ধ করিয়া কইলা রে বা মোবাইল থাকো, বিয়ালি বেলা জরুরত লাগি। এখন আমরার আল্লাহ আইতরা। ঘুমেও ধরিলার। বেশ কুন্তা যদি পারইন না, খালি সুবহানাল্লাহ, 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 সুবহানাল্লাহ। আর যদি কুন্তা পারইন না, ইন্না আতাইনা, কুলহু আল্লাহ, দুরূদ শরীফ পড়িয়া হুতি রইন। আল্লাহ ওয়ালা খুশ অইবা। ফজরর আজানর আগ পর্যন্ত আল্লাহ জি আপনারে খালি রহমত দিবা, সুবহানাল্লাহ। মাত বুঝাইতাম পারছি নি? এই মতো মজলিসো আলী আহমদর মতো এক গুনাগার, আমি অবশ্যই গুনাগার, এর বাদেও আমার আল্লাহ। আপনারা অবশ্যই গুনাগার সারা, ইনু সারা নেককার নি? গুনাগারও যদি আল্লাহ হই নাফরমান, আল্লাহ গুনাগার, খাতাকার, সিয়াকার, তথাপিও তোমার। মাত বুঝাইতাম পারছি নি? গুনাগার, খাতাকার, সিয়াকার, নাফরমান, তথাপিও কার? তথাপিও আল্লাহর। আল্লায় কইবা, "বড় বালা বন্দারে, হকলতা স্বীকার আইয়া।" আর বাদে কয়, "আমার বুলে।" অবশ্যই তান। আল্লায় কইন, "অয়, অয়, আমি হুনতে নি তোরে কিতা কইয়ার? ইয়া ইবাদি, ইয়া ইবাদি, ইয়া ইবাদি।" রাইত যেতকুন এমনে দেখলে 1টা বাজি গেছে, 12টা, মোবাইল থইলে ইটা মারি, আর আমারে ডাকি ডাকি ঘুমাইতে, আমিও তোর সিধা উপরে পয়লা আসমান যেখান ওখান, আমি আর আরশে আজিমও নাই, খানো? আমি আর আরশে আজিমও থাকি না। আমি রাইতকুর দুই অংশ যাওয়ার লগে লগে তুমরার কারণে লামি আইয়া বড় গলায় ডাকি, মায়ার আওয়াজে ডাকি আর কই, "ইয়া ইবাদি, বেনমাজি, মদাড়ি, জুয়াড়ি, গঞ্জাড়ি, বাটপার, ইতা ডাকি না, ইতা তুমরার লকব, তুমরা গুনা করছো। আমার ডাকিতে শরম লাগে, আমার মায়া লাগে। আমি যদি তো ডাকি সারাদিন, "ও বেনমাজি, ও গুনাগার", আল্লায় ডাকিলে আল্লার কুনু কিচ্ছু অইবো নি? কিচ্ছু অইবো নি? না, অত মায়ার আল্লাহ, অত মায়ার আল্লাহ, যে মায়া করছইন কইতাম নি? খুজিছিও না, মাঙিছিও না, খুজিয়া নায়। আল্লাহ যে ইচ্ছা করি, ईमान जैसे नियामत, इस्लाम जैसे नियामत, ईमान जैसे दौलत, इस्लाम जैसे दौलत और मुहम्मदुर रसूलुल्लाह, पैगंबर इस्लाम जनाब मुहम्मदुर रसूलुल्लाह সাল্লাল্লাহু আলাইহি সালাতু ওয়াসসালামর উম্মত বানাইছইন। কুনোটা, তিনোটা নিয়ামত যে দিছইন, কেউ খুজিয়া মাঙ্গিয়া নি? না। কোটি কোটি লক্ষ লক্ষ রুহ থাকি আল্লাহ যে আশরাফুল মখলুকাত, লগে ইসলাম আর ইমান, তান মায়ায় তান ইচ্ছায় দিয়া, আর দয়ার নবীজির উম্মত বানাইয়া দিছইন, যে নবীজিয়ে কিয়ামতর দিন সইজদা করবা আর আল্লায় মায়া করি সারা গুনাগার অকল মাফ করি দিলাইবা। ইখান এমনে কইয়ার না, সিল্লক কইয়ার না, কুনু বই থাকি কইয়ার না। বাটপার অকল বারইছইন, বই দুই তিনটা পড়িলা, পড়িয়া কইলা, "অতা নাই, হতা নাই, হতা নাই।" বই তিন চাইরটা পড়িয়া তাইন মুহাদ্দিস অইগেছইন। হায় রে হায়। বেটাইন্তে 18-19 বছর পড়িয়া, ইলমে ফেকা, ইলমে আদব, সারা তারিখ 16-17 বছর পড়িয়া আগ-গুড়ি কুন্তা বুঝইন না। এর বাদেও কালা কালা রসুলুল্লাহ কইতে ডরাইতরা। আর তাইন গিয়া বিদেশ গেছইন, আমরা সারায় জানি রুজিত। রুজিত গিয়া টেকা কয়েক লক্ষ কোটি কামাইয়া আইয়া, এখন খালি বই টেবুলো ভরা। আমি অমুক বইত পাইছি অতা, আমি অমুক বইত পাইছি অতা। তাইন মেসাব কুন দিন অইলা? গেলা নু রুজিত? কুনাকুনি মাতিয়ার, গেলা রুজিত। আর এবলা আইয়া কইন তাইন সবতা জানইন, অতা নাই, হতা নাই, হতা। যাই হোক, ভাই অকল, ইয়া আল্লাহ, আল্লায় তাইন মায়া দয়া করিয়া যখন দিছইন, দুজখো দিতা নায়। দুজখর টিকেটটা আমরা আইজ আর পুরা ক্যান্সেল করি দিতাম, পুরা ডিলেট। কউক্কা ইনশাআল্লাহ। আমরার লাগি দুজখ নায়। তাইন মায়া করিয়া ইমান ইসলাম দিছইন, নবীর উম্মত বানাইছইন। ইটা একদম গুনার কারণেও যদি অয়, তে আইজ একদম ডিলেট অইযিতো। ডিলেট বুঝইন তো, ডিলেট। ডিলেট বুঝইন না নি? আইজ আর এখানে পুরা ডিলেট কওয়া আমি। আর জান্নাতওয়ালি সিট আইজ কনফার্ম। জন্নতর বেহেশতর সিট আইজ অন থাকিয়া কনফার্ম, রিজার্ভেশন ওকে করিয়া যাইতাম। কউক্কা আল্লাহুম্মা আমিন। মাত বুঝাইতাম পারছি নি? আল্লাহ, আমরারে আপনে নারাজ অইয়া শয়তানর হাওয়ালা করিও না। জীবনে মরণে কবরে হাশরে যখন মায়া করছো, তুমার হাওয়ালাখানো রাখিও, কও আমিন। অউ অতা মজলিসো বইয়া যদি টান টুন হুনিয়া, এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম থাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল প্রেম বাজারে থাকি, আশিক ছাড়া পুরুষ নারী হাবিয়া দুদকি। অনু কইছইন 350 বছর কান্দার বাদে অউ নবীজির উছিলায় বাবা আদমরেউ মুজদলিফাত, ইজদালিফা ইয়াজদালিফু ইজদিলাফান। ইয়া আল্লাহ, আল্লাহু আকবার। আপনার জিদ্দা, মুজদলিফা, ইতার অর্থ হুনলে চউখেদি দারে পানি আইবো। নজদিক হনা, মাই এখানো, বাবা আরেখানো, মাই জিদ্দাত, বাবা ইন্ডিয়াত, সরেন্দিপো, শ্রীলঙ্কাত। আল্লাহ তাআলায় দয়া, আটি, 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 কত বছর লাগছে। গেছইন মুজদলিফাত গিয়া যে সময় ধড়ফড় হজর অক্ত অইযার, অইযার, বাবা আদমরও কানা মনে মনে জানা, ইতা হিরাকি মাত, টেলিফোনও কুন্তা নাই, ওয়্যারলেস নাই। আর হাওয়ারও মনে মনে কয় আইজকু, আখের আদম আর হাওয়া নায় নি বা। ইনু কুদরতি টেলিফোন উপরে আল্লাহ দিয়া আছইন না নি? অউ মুজদলিফাত দুইজন করিব অইযাইতা, অইযাইতা, রাইতকুর কারবার, তাহাজ্জুদর ধড়ফড়, সুবে সাদিক। একজনে আরকজনর মনো আর মনো কয় আদম আইতরা, আমার স্বামী সামনে মনো কয়। আদমে মনো কররা, মনো কয় আমার হাওয়া সামনে আইতরা। খেলাটা এশকর লাগি গেছে। আখতা তো কইলে হাওয়া আর আদম মাইজন গো এখানো, সুবহানাল্লাহ। বুঝ পাইছো নি? इसलिए मुजदलिफा नाम है, इसलिए जिद्दा नाम है। আমার ভাই অকল, বুজুর্গ অকল, আমার বিষয় এগু নায়। আল্লায় এখানো করছইন, কার উছিলায়? কার উছিলায়? টান এগু দিতাম নি? হুনো, হুনো। আমার অলা দুখ হুজুর, গানর মজলিসো দেখা যায়, 1000 টেকি বান্ডিল অলা বার করছে ব্রাকথি। আর বার করিয়া অউ গান গার দেখে চুল ছাড়িয়া দুতারা লইয়া কুনু সওয়াব নাই। আপনারা কইছইন তো, সওয়াব আছে নি গানর মজলিসো? এরে অতা করে। সারা বান্ডিল দিলাইছে রে বা। আমি কইলাম, "ও আল্লাহ, চকুর পানি ফালাইয়া মাবুদ। আল্লাহ, আল্লাহ রসুলর মাদ্রাসার কুরআনর পাখি অকলে, কুরআনর বাইচ্চাইন্তে, মসজিদর বাইচ্চাইন্তে, আলিম উলামা অকলে যেতা টান দেইন, পেট্রোল খেতে আঞ্জন মাঞ্জন, অতা দিতা আছিলে রে গানর মজলিসো।" হুনতায় নি এ ঘটনা, হুনতায় নি? নাজিরাবাদ এগে 1 লাখ টেকা দিলাইছে গানর মজলিসো, অর্থাৎ শিন্নি অয় না নি, শিন্নি। আপনে বানাইছইন গরু দি। মা বাপর ইসালে সওয়াবর লাগি 1 লাখ দিলাইছে হালার খবিছে। দিলাইছে খবিছর খবিছে। এসকে নুরুল্লায় কাম করছে কিতা? আমি বাদে তফজ্জুল হোসেন আরবি আমার বন্ধু মানুষ, তান বাড়ি খান্দান। কইলাম, "ইতা হাছা নি?" বুলে, "অয়।" ইগে বিদেশ থাকি পাঠাই দিছে, মা বাপ নাই, অনুতে শিন্নি অইবো। গানর অনুষ্ঠান। ইতা খান থাকি আনছইন, চুল ছাড়িয়া মাইক গো মাই ডিস্কো। আর খেসের আর টুটো কামড়াই কামড়াই খালি অতা কররা, অতা কররা। বাড়ির ছুটে, বাড়ির ছুটে আল্লার গেছে তওবা তিল্লা করি, আল্লাওয়ালা মজলিসো আইয়া তওবা করো, যা করবার করি লাইছো। আর যদি ইলা মরি যাও, তে অউ জাত বাড়ি খাইবায়। ফিরিস্তা অকলর বাড়ি দেখছো না? নারুল্লাহিল মুকাদা। আল্লাহ তাবারাকা ওয়া তাআলার যে জাহান্নামর যে ডান্ডা দেখুন, তাত্তালিউ আলাল আফইদা। দুনিয়াত তো অনু এগু হুজুরে যদি মরে মারইন, তে অনু বেদনা করবো। জাহান্নামর ডান্ডা অনু মারতে সময় সারাত এক সমান জখম অইবো, ব্যথা অইবো। আল্লাহ, আইজকুর এই মোবারক মজলিসরে লইয়া দোয়া করিয়ার, গান বাজনাত যেরা যাইন, এরারে গিল লাগাইয়া, আল্লাহ, আল্লার রসুলর এই মতো মজলিসো যেরা আমার ইমানদার ভাই অকল আইছইন, উবাই রইছইন, দুঃখিত। আচ্ছা, আমি হেরেদি থুড়া আপনারারে কষ্ট দিয়ার। ডাইন বাউ তবলিগি বাসাত গেলে তো দেখইন আপনারা, তবলিগো গেলে একরামুল মুসলিমিন আটি ফিটি, আটি ফিটি জাগা দেন একে অইন্যরে বওয়াইন। আপনারা ডাইন বাউ নিজে নিজর বিচার করি লইলে মাত কথা মাতিবা না। আনা মাতিয়া আপনারা ফাঁক জাগাগুলা মারউক্কা, দেখি কিছু ভাইয়াইন আরো বওয়াইল যায়নি। আর যদি এর বাদে জাগা থাকে না, তে আর দুঃখিত। ভারতর মুসাফিরে দোয়া করমু, আপনারা আমার উপরে আপনারা দুঃখিত অইবা না। ঠিক আছে, ইনশাআল্লাহ। জিকির করউক্কা আর থুড়া ফাঁক মারউক্কা চাইন, মাশাআল্লাহ। লা ইলাহা। জিকির করো আর মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। হুশ করো বেরোদর শুনানো শামিয়া। আলী আহমদে কোরআন হাদিস দিয়ে যে 2 ঘন্টা ওয়াজ করার বাদে আখতা থুড়া ফুর্তি করলো, তাও ইতা পীর মুর্শিদ অকলে যেটা ইলমে তসউফ, ইলমে মারিফতিত গাইছইন, অউ অতা আমি গাই। আর নেটা লাইন যে খাটিয়া সারা কোরআন হাদিস না দিয়া দিলে ইলা অক লাইন আর মাঝে মর লাইন খালি ঢং করো। অউ পয়লা যেন ইতা মাতিলাম ফিরাকি, অতা থুড়া হুরুমুরু মাত মাতিছি। হ্যাঁ? অউ নেটর বাটপার ইগুনতে নেটা লাইন যে। এরারে যেরা আইছো, আইছো, তুমাতানরে এবো বাটপার ডাকিলাম না। কিন্তু যদি বালা করি দেও না, তে ঠাটা পড়বো। আল্লাহ, আল্লাহ, তুমার তরফ থাকি তুমি যতটা ঠাটা আছে, যেগুনতে কোরআন হাদিস দেইন না, আল্লাহ, তুমার কালাম, তুমার নবীর হাদিসরে খাটইন, ইগুনতরে তুমি খাটিও, তুমি ঠাটা ফালাইও, আর যেগুনতে দেইন, ইগুনতরে তুমি বরকত দি মালামাল করিও। এক গুল্লিয়ে দুই শিকার, বালা করি বুঝি লইও। অইছে নি? আও, জাগা হুশ করো, বেরোদর, অউ যে কইলাম, অউ অতাত হুশ করতায়, ফাঁক দিতায়, জিকির করো, লা ইলাহা। লা ইলাহা। এখন টান যে দিতাম, অতবিল গুনাগুনি মাতিলাম, 1 লাখ তো আর কেউরর হিম্মতও নাই দিতায়। মরি যাইমু, কবরো যাইমু, একটা আফসুস যে দেখি অমুকে আল্লার এশকো পড়িয়া মসজিদ অউক, হুজুররে অউক, 1 লাখ টেকা, অউ অত সময় যে কইলাম, ইলা কুনু বন্দা আছো নি, অনু তো প্রতিবেদন অখন পড়িছইন না নি? যে মসজিদর লাগি দিও, আপনে অত আফসুস কররা, আমরার তৌফিক আছে, দুনিয়ার অতারে দেখাই দিলাইতাম বুলে, না, গান বাজনা নায়, আমরা আল্লারেও বালা পাই, হুজুর দিছি টেকা 1 লাখ। 1 টন রড লাগে। 1 টনর দাম কত? 92,000। অইলা কেউ আছো নি? আমি যে আফসুস করলাম, কবরখানো ভিতরে সুরাক লইয়া না, কবরখানো যাই বালা করিয়া বুলে, ফিরো বাজার, ইখান তো পীর সাব রহমতুল্লাহ আলাইহি নাম দিছইন। আমরার বাড়ির কান্দার বাজার যেখান করি, অউ পীর সাবে গিয়া হনু নাম দিছইন, বাটইয়ালি পীর সাবে। আর অউ নাম রইছে হনু, হনু। ইলা کوئی مرد مجاہد ہے نبی کا پیارا امت، اس پار میں ایسا تو ادھر کیسا لگے گا، اس پار میں ایسا تو ادھر کیسا لگے گا، جب دور سے ہی، دور سے ہی اتنا حسیں گنبد خضرا، گر گنبد خضرا، اس پار میں ایسا تو ادھر کیسا لگے گا۔ ভাই, নেটো দেখছো, মোবাইলো দেখছো নবীজির গুম্বুদে খাজরা, দেখলে অলা মায়া লাগে না নি? যদি মদিনাত আল্লায় নেইন আর নবীজির মাথা মুবারকর সামনে উবাইয়া যে নবীজির গুম্বুজেদি সরাসরি চাইবায়, কলিঞ্জা ঠান্ডা অইযিবো না নি? নবীজিরে সালাম দিবায়। আও দোয়া করি আল্লার গেছে, যেরা গেছি, এরারে বারবার নেকো, আর যেরা গেছি না, আল্লায় তান বাড়ি, তান নবীজির বাড়িঘর না দেখাইয়া আমরার মউত করউক না, কও আমিন। অউ ভারতর ভাষায় আল্লারে আশিকে কইতরা, "اس پار میں ایسا تو ادھر کیسا لگے گا۔" ফিরো বাজার যদি, ইনু যদি, বাংলাদেশ যদি খালি নেটো দেখিয়া, ছবি দেখিয়া গুম্বুজে খাজরা আর নবীজির রওজা দেখি কত মজা লাগে, তে হিনু গেলে কই কি জাত আল্লায় জানে মজা লাগবো। "اس پار میں ایسا تو ادھر کیسا لگے گا، جب دور سے ہی اتنا حسیں گنبد خضرا۔" সুবহানাল্লাহ। "جب دور سے ہی اتنا حسیں گنبد۔" বাংলাদেশ থাকি, দূর ভারতে আমরার আবাস, বাংলাদেশে আমরার আবাস, নবী মদিনাতে, অনেক বাধার বাদ রয়েছে নবীর মিলন পথে। ঠিক না বেঠিক? আল্লাহ, হায় রে হায়, আইজ 2 বছর থাকি কইয়ার, কুনদিন কে আল্লার বন্দায় দিতা, 1 লাখ টেকা এক উবানো দিলাইছে, এক ফুড়িয়েগু লাগি চুল ছাড়া, একটা টেকার কুনু সওয়াব অইতো নায়, গানর মজলিসো অলা আটুত লইছে আর হিগে খালি অলা ঘুরাইয়া ঘুরাইয়া খালি লর। বাদে আর পারছে না, হওয়াতে লইছে, অগু থইয়া, দুতারা থইয়া। দেখরায় ঘটনা, আল্লারে বেজার করিয়া, 2টা বছর থাকি কইয়ার অইলে, যেইন মানষে দেওয়াখান হউ, হইছে ইগে কইছিল, "হউ আইলে রে ভাই", অইলে মাইর বুকুর উপরে হতিন উঠাইয়া, নায়? দেওয়াখান তো দেইন। আফসুস, আমি গুনাগারে। একজন মানুষ পয়সাওয়ালা উঠিয়া কইলো, "না, ইতা কিতা মাতইন? আল্লাহ, আল্লার রসুলরে খুশ করতে সময় ইনশাআল্লাহ জান দিলাইমু আমরা তো আল্লাহ, আমি ইনশাআল্লাহ টেকা 1 লাখ দিলাম, আপনে আর আইজ থাকি দুখ পাবইন না জানি।" ইলা কুনু মর্দে মুজাহিদ পয়সাওয়ালা নাই নি বিদেশি? বুলে, "জি অয় হুজুর, আপনে যে 1 টন রন অনু পড়িছইন, আমি সারা রেটর পয়সা দিলাইমু, 90,000 টেকা লাগে, ইনশাআল্লাহ আমি দিলাইমু।" তখন তো দুনিয়ার জগতো অতায় দেখলা অনে যেতায় গান গায়, ইতায় মনে মনে আসিরা এখন। বুলে, "আলী আহমদ, তুমি যতউ এড়াও আর যতউ ওয়াজ করো, 1 লাখ আমরা গানো যেলা পাই, 1 লাখ কেউ দিতউ তো নায়।" শরম পাইয়ার কিন্তু। আর আমি গরিবর তৌফিক নাই। আর নায় যেসারেদি গাওয়াইয়া, অনু গাওয়াইলাম অনে আল্লার রসুলর প্রেমর মালার গান, ইসলামী গান, সঙ্গীত, আর কোরআন হাদিস, আর আমি হবায়দি গিয়া অলা গনি গনি দিলাম অনে। কিন্তু যেরারে তৌফিক আল্লায় দিছইন, এত বখিলি আর এত দুনিয়া লাগি টাইট অইছইন, অউ টেকা 1 লাখ আল্লার এশকে উঠিয়া কত লক্ষ লক্ষ টেকা বেমারো যায়গি, কত টেকা এমনে যায়গি। টেকা 1 লাখ দেনেওয়ালা মানুষ এই দিন পর্যন্ত পাইলাম না। অউ ওয়াজ খানো বাংলার জমিনো করতায়, ইতা বউত ধনী ধনী জাগাত কইছি, নাই। দেখি আল্লার হাওলা, আল্লার কুনু, আমি বন্দার কাম অইলো কওয়া, আল্লায় ফিরো বাজার ইলা কুনু মানুষ আছইন নি, ইলা অত মানুষ আছইন নি নু, 10,000 করি 10 জনে দিলে তো 1 লাখ টেকা অইযিবো। আমি তো নেট জগতো কামিয়াব অইযিমু বুলে, ও গানগারা অকল, তুমি তাইন দেখিলাও, আইজ ফিরো বাজার 10 জনে 1 লাখ দিলাইছইন, গানগারা অতারে শরমিন্দা করার মকসুদ অইলো গিয়া। আল্লাহ খুশ অইবা, আল্লাহ খুশ অইবা। ইলা নাই নি কে? দৌলতমন্দ মানুষ নাই নি? আল্লায় যেরারে পয়সা দিছইন যে 1 লাখ টেকা দিলে গাতউ লাগতো নায়, নাই নি? আমার মাত বুঝছইন নি? আচ্ছা, ইনু লন্ডনি আমেরিকার কেউ আছইন নি? না, লন্ডন প্রবাসী নাই নি? ইলা পয়সা নাই, না? আর ইনু কিতা দিতায়, আমি আমেরিকা সারা গলিকে গলি আমেরিকা এরিয়াত কইয়া পাইছি না। সারা ফ্যামিলি আমেরিকার। গান বাজনাত তার চৌদ্দগুর কপালো দিলাইবো। না হিনু দিবো। হিনুনু নাচ গান আছে, তামশা আছে, সওয়াব পাইতো নায়। কিন্তু দিতো নায়, যেনু দিলে আল্লাহ যে খুশ অইয়া বেহেস্ত কনফার্ম করবা, জান্নাতওয়ালি সিট রিজার্ভেশন করবা, ইনু দিতো নায়। ইনু তো আমি ইতিমধ্যে রেজাল্ট পাইলিছি, ইলা তৌফিকআলা মানুষও নাই। আচ্ছা, ইলা আছইন নি ই মজলিসো, ওয়াজ করতাম আমি, 10 জন মানষে 10,000 টেকা দিতা, আস্তে ধীরে বাদে 10,000 করি দেনেওয়ালা মানুষ আছইন নি? ইতা তো থাকবা মনে কয়। হে? তে আর আমারে এশকর ওয়াজটা করতে দেও, আস্তা বাংলাদেশো ঐতিহাসিক ওয়াজ আইজ করতাম। অলা এক এশ উঠি গেছে গিয়া। 10 জন মানষে 10খান আত উঠাইলাইন না বুলে, "হুজুর, অইবো আপনে আর ওয়াজ করউক্কা।" 10 জন মানষে। পয়লা একজন তাই উঠাও না, 10,000 টেকা অউ মসজিদর লাগি। জি? উঠছে নি? আচ্ছা ভাই, নাম কও। মাতিও না, সারাই মাতিও না। বাড়ি কই, বাড়ি? বাইপাস, আব্দুস সালাম। আব্দুস সালাম ভাই, 5 মিনিটর ভিতরে যদি দেও, তে তো দিছো। 6 মিনিট অইতো আমি ওয়াজ করতাম। ও, কুন ভাগ্যবান, নয় জন মানুষ রইছইন। 2 নম্বর 10,000 কে? আপনারা সারাই মাতিবা না, একজনে মাতিবা, নাম কিতা? কার বা জামির, কার বা জামির, কে করের দোয়া। মসজিদও দিতায়, আমারেও দিতায়, ঠিক আছে নি? দেখা যাইবো মায়া। গায়িকা অগুনতে দেখতা বুলে, আর আমরা গানো যাইতামও নায়, দিতামও নায়। আসলে পীরবাজারর মানুষ গানো যাইন না, আমি জানি, বিলকুল যাইন না। মাশাআল্লাহ। 5000 আমি বিকাশো অখন ছাড়িয়ার। আচ্ছা। আর নম্বর আমার লইতে। আচ্ছা। দোয়া করবা। আর 5000 বাদে, হি? আমার ফাদুর অসুবিধা। ও। না, অনু বউ না, ভাও লকটাইয়া অনু বউ। ওবাদি ইজাজত আছে, থানে যাও। ওবাদি লকটাইয়া বউ। এই সোনালি চেহারা, বিলালি চেহারা, ওবাদি লকটাইয়া বউ। মাশাআল্লাহ। 10,000 মসজিদ, 1500 আলিয়া মসজিদ। নারে তকবীর। আইজও শরম পাইতাম নি পীরবাজার এলাকাত। ও গায়িকা ইতায় তো দেখবা ইতা নেটো বুলে, ও আলিয়া মসজিদ, আইজও খাংলা খাইত বাইন কুচ্ছু। থুড়া হুশ, থুড়া হিম্মত করো বা। থুড়া হিম্মত, 4 নম্বর, 4 নম্বরে 10,000, আচ্ছা, 5000 করিও যদি দেও, তেও তো অইবো। মোহাম্মদ আলী খেওয়া 5000 টেকা। ও তো আরো সুজা অইগেছে গি। 5000 করি মোহাম্মদ আলী খেওয়া ভাই 5000 টেকা। ভাই, ওলা 5000 করি দিলাম। আমি দিতাম নি আরো সুবিধা করিয়া? দিতাম নি? 50 জন মানে 1000 করি দিলাউক্কা। ইগু তো একদম ইজি দিলাইছি। নামও লেখতাম নায়, হুনো। আল্লার গেছে আল্লারে ভাবিয়া আপনারা কউক্কা জিয়ে দিমু, আমরা আনি সুবিধা করি। যদি দেও না, তে আর ইটা আল্লায় দেখরা, ইনু লেখাইয়া আর তকবির দিয়ার 50 খান আত উঠাইলাম, আমরা দিলাইমু। 50-এ আর 35-এ কত অইবো? 85। 85 অই দিবো, বাকি 15,000 দেখমুনে, আল্লার হাওলা। 50 জন মানষে আত উঠাউক্কা চাই। 1000 করি বড় কথা নায় তো। মাশাআল্লাহ। জুবের আহমদ, তালেপাড়া, 1000 টেকা। জুবের আহমদ, ফারতে জলদি জলদি লেখিলাও, তালেপাড়া জুবের আহমদ। লুকমান আহমদ। দুইজন। লুকমান আহমদ। লুকমান আহমদ। তার বাবাক্কা সময় যাইবো কি নাম দিলে? শরীফ আহমদ, 5000 টেকা। শরীফ আহমদ 5000, পুরান বাড়ির। মাশাআল্লাহ, তে তো আগুয়া। ও, তে তো কত অইছে রে? 40 অইগেছে। ইয়া আল্লাহ, 40 অইগেছে বা, 5000 করি দুইজন মানষে দেও চাই। হে, 5000, 5000। ভাই, আব্দুস সামাদ ভাই, 45 অইগেছে। শাবাশ বেটা আব্বাস, নারে তকবীর। আল্লাহু আকবার, আল্লাহু আকবার, ইটা মর্দে মুজাহিদ। ভাই, আরো 5000 অইলে 50,000-র জাগা যাইতো, কে আছইন? 1000 ইগুন লেখছইন নি? আচ্ছা, আরো 5000 টেকা কে দিতা? কে? 1000 টেকা। আলাল ভাই 1000। ও তো অইবো, একর বুঝা দশর লাঠি। বাকি 50,000 50 জনে দিলাও। আচ্ছা, আরো 5000 কোটি টেকার একটা দাগ দেও, স্যার, কে দিতায়? ভাই, 5000 নি? রেজাউল করিম, রেজাউল করিম দুবাই প্রবাসী, 5000 টাকা। ও, মাশাআল্লাহ। খেলা হবে। ও, ইনশাআল্লাহ। আল্লাহ রসুলর খেলা অইবো। আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা। আল্লাহ রসুল বানাও গলের মালা। কও সুবহানাল্লাহ। দেখছো নি আল্লায় খেলা লাগাইছইন 50, 5000-ই দাগ লাগাইয়া, আর 1000-ই কয়টা অইছে? তিনটা। তিনটা। না বা, 1000-ই আপনারা এক সুপে 10 জন অইতা আছে। আরো সাতজন মানষে আত উঠাইছইন, গলা বই যার বাদে আর ওয়াজও করতাম পারতাম না। তিনজন অইছইন, চাইরজন। 10 জন তাই লেখাও 1000। নাসিরউদ্দিন 1000। নাসিরউদ্দিন, আচ্ছা, তো অইছইন মাশাআল্লাহ চাইরজন। আরো ছয়জন তা। বাকি দেখা যাইবো ভাই। রুমন আহমদ হাতুড়া 1000। হাতুড়া রুমান আহমদ ভাই। একলগে দোয়া করমু রুমন আহমদ। কত দিবা? কে আইছো? ইউনুস সাহেব, আপনার তান তৌফিক আছে? অবস্থা ভালা নি? নারে তকবীর! নারে তকবীর! আয় আল্লাহ, আরহামার রাহিমিন। আমার আইজকুর জাগির বাড়ি অত মজার কলিজা বাজি খাইছি, বুনা খাইছি। 5000 টেকা তাইন দেউক্কা বা, তৌফিক আছে তা। বিদেশি কারবার আছে নি? ও, তে তো 10 দেউক্কা। নারে তকবীর! আস্তা বাংলার মাঝে সহিভাবে ইমানর জজবাআলা আমি তানে গরো কই আইছি। যেনু যাই মিয়া সাব অকলে খালি সেলফি, মিয়া সাব অকলে খালি গুনার কাম। এক বন্দা পাইছি, ভারতর জমিনো পাঁচবার গেছইন, আল্লার বন্দায় কইছইন, "মুই ইতা করি না।" অত ভালা লাগছে, আমার বাজানর কথাটা স্মরণ অইছে। বিদেশি কারবার আছে নি তান বাড়ি? আছে না নি? তে আরো 10 দিবা। আপনারা বেজার না খুশ? নারে তকবীর। আচ্ছা, ইনু মানুষ 40 জন অইবা নি সারায় না বেশ? নবীজির হাদিস বুখারী শরীফর সহিহ রিওয়ায়ত, যেনু 40 জন মানুষ থাকইন, ইনু একজন অলি থাকইন, আর ই অলির খাতিরে আল্লায় বাকি সারারে মাফ দেইন। ইনু 40 থাকি বেশি নায় নি? কত বেশ? অউ সারা দোয়া করিয়ার আমার হাফিজ মৌলানা ইউনুস সাব, মর্দে মুজাহিদ, 10,000 আলী আহমদে সারারে লইয়া কইলিছি, সারায় তকবিরও দিলাইছইন। আল্লায় তানে কত 10 দিতে মালামাল করবা, আল্লায় পারবা না নি? অউ এখন 60-র জাগো গেছে, লেখো। দেখো, তাইন কানো? আছইন নি? কানো তাইন? জি, আপনারে মাতাইছিও না, আমার দাবি আছে। শাবাশ, এরা দেখরায় নি? নারে তকবীর। আয় আল্লাহ, আরহামার রাহিমিন। 60ও গেল, 60ও গেছে কি মনে কর? না বেশ? 1000ই লাগাইলে তো আছাই। তে আরো ছয় জনে দিলে 70 যায়গি, সুবহানাল্লাহ। নবুল মিয়া ফরগনা বাফর মাগফিরাতর উদ্দেশ্যে 1000 টাকা। নবুল মিয়া বাফর মাগফিরাতর ফরগনার 1000। তে তো কয়জন অইলা? পাঁচজন অইলা। রুবেল মিয়া খেওয়া, ফোনে কইরা 1000 টাকা দিবা। ইন বেলেগ। খেওয়া রুবেল মিয়া ফোনে কইতরা। আজ রুমেল, আচ্ছা ভাই, 5000ই দাগ আরো এক দুইজন তাই দেও না, 5000ই দাগ, বাদে দিবায়। দুইজন মানষে 5000ই দেও। জলদি দিলাও রে বা। ফিরো বাজারর সারারে ফির বানাই দেও, কও আমিন। ও গায়িকা ভাই বইন অকল, আইও আমরার মজলিসো, আইও। খেওয়ার জহুরুদ্দিন 1000। খেওয়ার জহুরুদ্দিন 1000। নারে, আচ্ছা, যা আইছে না নি, সারাই মিলে নারে তকবীর। অনু প্রতিবেদন যেখান পড়িছইন, মসজিদ পুরা অই যাইতো, কও ইনশাআল্লাহ। এখন মাত এখান হুনো, বাদে আর একটু আওয়াজ হুনতায় পারতায় না, আমার জানো ধরিলিছে। সামান্য রেস্ট দেও, ওয়াজ করিলাই, মানে আর তকবির টাকবির আর চান্দা উন্দা আপাতত তুলা বন্ধ করিলাও। হকলতার একটা system by system আছে। আর এর ভিতরে জলদি চা আনা ওদা দিয়া, লবণ চা, লাল চা। আচ্ছা, কত অইছে? ও হুজুর, টন টান ইতা পারো, 1-র উপরে গেছে কি আমার একটা আনুমানিক? শাবাশ। মেম্বার সাবর লগে আর কেউ নাই নি, জুড়িন্দা? জয়েন্ট অ্যাকাউন্ট আলা কেউ নাই নি? কেউ কিতা কয়, চেয়ারম্যান বা এমপি খালাইতা বা খালাইছইন প্রাক্তন ইলা নাই নি? 5000 দিলেন। জি, আমি বিকাশে 10,000 দিলাম। আচ্ছা, ইনু কেউ এমপি খালাইতা ইলা আছইন নি? দোয়া করিয়া দিমু। কে? যেছা দলর ভাই, আছইন। চেয়ারম্যান খালাইতা আছইন। দোয়া করমু নে। আচ্ছা, কতত গেছে কিতা বুঝইন? 1-1.5 লাখ অইবো নি না? জি না, জি না। থুড়া উপরে গেছে। ভাই, মহব্বতর সাথে জিকির করো লা। আমি ইনু চান্দাত আইছি নি না ওয়াজো আইছি? হকলতা অইতো না নি আঞ্জল মাঞ্জল? আপাতত যেগুন অইছে, হান্দেশ অইছে, কও সুবহানাল্লাহ। বেশ লালচও লাগিও না, বউ আনা মাতিও না। আলম ভাই, আরো বউ। 4000 টেকা দিবা। বাদে গুনাইও, এখন আর গুনাইও। নারে তকবীর। আলম ভাইয়ে লাস্ট 4000, অর্থাৎ আপাতত স্টপ মারলাম, সাইলেন্ট। আলম ভাই 4000 লইয়া আপাতত সাইলেন্ট না নি? চাইরো কিলা বুন্দা মারলা তাইন, ফাঁস দেউক্কা। আগে 1000 দিছে। আগে 1000 আর এখন চাইর, তে ঠিক আছে। এখন বাদে নু মজা যাইবো, অত মজার মজার কথা ওয়াজো সিরিয়ালো ফালাইল, ইতা কইতাম না নি? আর দিও না। আমরা চেয়ারম্যান সাহেব 5000 টাকা দিবা। হাছা নি? জি ভাই, আজাদ মিয়া। আত মিলাও, আত মিলাও, আত মিলাও। বইয়া বইয়া কাম কররা। মেম্বার সাবে খেলা লাগাই দিতো, চেয়ারম্যানে আরো 5000। আজাদ মিয়া, আজাদ। আজাদ মিয়া সাব, নারে তকবীর। নাসির ভাই, থুড়া পানি দেও রে, পানি। শেষ। আর একটা টেকা কেউ আইলে লেখিয়া রাখবা, কিচ্ছু কইবা না। আমার ভাই অকল, বুজুর্গ অকল, আমি অউ মাতো আছলাম, উপায় নাই, উপায় না। আমার একটা লাইন, প্রত্যেকর যার যার রুটিন আছে না নি? রুটিনও বেজার লাগাইও না, বাদে ওয়াজ যাইবো গিয়া। ইনশাআল্লাহ, আল্লায় দিবা। মানষর মন যে সময় আল্লাহর প্রতি অইবো, অউ আল্লাহর প্রতি মন অওয়ায় তো অইছে, মানষে দিছে নি কই। আবার আল্লায় অ্যান্টিবায়োটিক দিবা, তাজা চার্জ অইবো, রিচার্জ অইবো, আবার মানষে দিবা, ঠিক আছে নি? উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই। রুজ হাশরে আল্লাহ নবী বিনে উপায় নাই, উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই। রুজ হাশরে দয়াল নবী বিনে উপায় নাই। আমিন আমিন আল্লাহ, আমিন। আপনারা লাস্টে খালি আমিন কইও। যা চান্দা যতে দিলা নাম, কেউরর লইছি, কেউরর না। আল্লায় তো সারার নাম জানইন না নি? ফিরিস্তা অকলে যদি সারা আসমানর ফিরিস্তায় আমিন কইন, আর কুন্তা লাগে নি? মাশাআল্লাহ, ফিরিস্তা অকলে আমিন কইবা। আপনারা লাস্টে খালি আমার লগে এড অইয়া শেয়ার করিও। আমিন আমিন আল্লাহ, আমিন। মোহাম্মদ মোস্তফা নবী زمین و محمد مصطفی نبی، زمین و آمین و آمین و আল্লাহ আমিন। দিল ছোট করিয়া কও, ফিরিস্তা অকলে আমিন কইবা। খেলা লাগি গেছে, আর কুনতা লাগেনি? ফিরিস্তা অকলে যদি আমিন কইলাইন, আমরা মুমিন অকলর লগে আর লাগেনি কুনতা? Damn care, my dear friend, damn care. I am ready your body. সুবহানাল্লাহ। আমিন আমিন আল্লাহ আমিন, মোহাম্মদ মুস্তফা নবী জামিন। রব্বানা ইয়া, সারারে এক দোয়া করিলাই, যারা দিছইন না নি? বাদে লম্বা করি করমু, এখন সংক্ষিপ্তভাবে। রব্বানা ইয়া, রব্বানা ইয়া আল্লাহ, রব্বানা, আমরার দুরুদ পৌঁছায়া দেও মদিনায়, আমরার সালাম পৌঁছায়া দেও মদিনা। কও আমিন। যতবার টান মারবা অতবার। শাবাশ! যতবার এশকর টান অইবো, অউ পাইলাম রে সাহাবাওয়ালা জজবাওয়ালা একবার। নারে তকবীর! আমি আইজ মাথানি বান্ধিলাই না, সে যেতা নসিব আছে। মাশাআল্লাহ, কও মাশাআল্লাহ। যেতনা মর্তবা, যতবার এশকে আল্লাহ, এশকে রসুলর টান অইবো, অতবার বকশিস আইতে থাকবো, খাংলা খাইত বাইন কুচ্ছুত। নারে তকবীর! আইছে চা, নবীর এশকর, আচ্ছা হুনো, ওয়াজ নষ্ট করিও না। গাম অগুর কথা কইয়া চা খাওয়াত লাগি যাই, গামর। নবীজিরে বওয়াইছইন 7 বছরর বাইচ্চা নবীজি তো, আর আল্লার ঘরর সামনে আর খালি জলমল, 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 জলমল করের। নবীজির নূরর সামনে সুরুজ বেকার, কও সুবহানাল্লাহ। ইটা আমার কথা কইয়ার না, বুখারীর ঘটনা। নবীজিরে যে আল্লায় আলো দিছইন, এলাইটেড, নুরানি নবী, ইটা আমরা বুঝতাম নায়। চান, সুরুজ, সারা বেকার। আল্লার রসুল যেবায় যাইতা, চান্দো পর্দা পড়ি দিত, পর্দা পড়ি দিত, সূর্য পর্দা পড়ি দিত। সারা অন্ধকার অই যায় নবীজির আলোর সামনে, আলোর সামনে। হজরতে জাহির রাদিয়াল্লাহু তাআলা, আমার মা কুনটা নি? বুখারী শরীফর ঘটনা। জাহির অলা কালা আছলা, সুবহানাল্লাহ। জাহিরে আইয়া কান্দিয়া কইলা, "ইয়া রাসূলুল্লাহ, আমি বেশি বেগড়াও কালাও।" আল্লার গেছে তো ইটা কিচ্ছু নায়, দুনিয়ার ক্ষেত্রে আর কি, বেগড়াও কালাও। বুলে, "কিতা অইছে?" বুলে, "মোর দোকানো কুনু কাস্টমারও যাইন না।" বুখারীর ঘটনা। বুলে, "কিতা অইছে কও না?" বুলে, "মোর ঘর ঘটনা বাদ। আলী আহমদ থাকি, আলী আহমদ দেখছি না তো, এমনে কইয়ার আর কি। মুই কালা জাকবা। যেগে মোরে দেখে, মোর দোকানো আর বনি অয় না।" বুলে, "তে এবলা কিতা করতাম?" বুলে, "আমি কান্দিয়ার, হুলতা মুলতা খাওয়াইতাম কিলা?" বুখারীর ঘটনা, হুনরা নি খেয়াল করি। নবীজি আতাইয়া দিয়া কইলা, "যাওগি, যাও, দোকান খুলোগি।" খুলছইন। একদিন দুই দিন গেল, কইন রে, নবীজিয়ে কইলা আমারে, "যাও খুলোগি, বিকি অয় না, মানু আইন না।" আখতা করে দিয়া, আমার ভাই খেয়াল আছে নি? আখতা করে দিয়া আমরা ইটা ঢং করি নাই, কে আইয়া অনুলা চকুত ধরিয়ার মাথা অগু নিয়া বুকুত লাগাইয়ার খালি ঢং কর রাখে। এইন কইলা কে, হাদিস শরীফো আওয়াজ আইছে, বুখারীর আলফাজ কইয়ার আমি। মান আখাযানি, মান আখাযানি, মান আখাযানি, ও চাও, মান আখাযানি, মান আখাযানি, মান আখাযানি, ওটা করি করি, ওলা করে দিয়া নিয়ার নবীজির অনু আছে না নি, মোহরে নবুয়ত সিল এগু, অগু তাত গেছে গিয়ার এইন ছিনিলে, নবীজিয়ে খালি ঢং কররা বুকুত লাগাইয়া চকুত ধরিয়া। হইতে গিয়া কইছলা বিকি অয় না বাজারর গলি তান দোকানো। যেমনে অনু গেছইন, গেলেউ উস্কিয়ারি দিয়া ছিনি লইছইন সাহাবি তো। ও মাই, দু জাহানর বাদশায় আমারে ধরিয়া ঢং কররা। বড় করি সুবহানাল্লাহ কইতা না? নবীজিয়ে ছাড়ছইন, চুমা খাইছইন। এই দৃশ্যটা, এই যে নবীজিয়ে ইতা কররা, বাজারো তো সারা সাহাবা অকলে দেখছইন না নি? দেখছইন না নি? আল্লার রসুল গেছইন গি। যাও। খাংলা খাইত নবীজি গেছইন গি। এখন বাবা, আধা ঘন্টার ভিতরে আস্তা দোকানর যা মাল ফুচিয়া বিক্রি অই গেছে। কও সুবহানাল্লাহ। বুঝ পাইছো নি ঘটনা? ও, ওটা ঘটনা আইজ হুনাইতাম, বেজার অইবায় না খুশ অইবায়? আচ্ছা, তে হুনো, হকু কইয়া বাদে। ও নবীজিরে ধরছইন। ধরিয়া আবু তালিবে তান তানর গেছে এড়াইল কইলা, আমার গেছে পুঞ্জি নাই। তাইন তাইন তো কাকি। ও ধরিয়া ভাতিজার চেহারাত অলা চুমা খাইয়া আল্লাজিরে কইতরা, "ও মেঘর চাকার মালিক।" মেঘর চাকার মালিক কে? আমার ই ভাই আইজকু আমার ওয়াজ বাইপাসও নিছইন গিয়া শের দিয়া। জজবা উঠাই দিছইন। কুনটা দিতায় নি আমারে না আমি আবার দিতাম? শাবাশ বেটা আব্বা। আল্লাহ। শাবাশ! আপনারে দিত। আয়, আয়, আয়। ওখানে তকবীর দাও, তকবীর দাও, তকবীর দাও। আল্লাহু আকবার। ভালা আছো নি? ভালা আছো নি? ও আমার ময়না রে, আমার ময়না, আমার ময়না। ও ভাই, আলী আহমদ যদি আল্লায় হায়াতে কুলায় না মরি যায়, তে কুনু দুখ নাই। আইজ সার্থক অই গেছে মীরবাজার। আল ইনসাফ সমাজ কল্যাণ। নবীজির হুরু বাইচ্চার ঘটনা কইছে, আমার হুরু হুরু বাইচ্চা। ও আল্লাহ, অগুতারে নবীজির গাম সহ অগুর খানদানরে, অগুর আহলো আয়ালরে, আর আমরা সারা লাগি রে বা আল্লাহ, কান্দিয়া আমরারে জন্নতো খেলা করাইও, কও আমিন। ইগু কইতাম নি আমি একটা? ইগু জন্মগত রাজহাঁসর বাইচ্চা। ইলা হুরুতায় কান্দি দি। কইলো অনে মেলাইয়া, হে? ইগু জন্মগত রাজহাঁসর বাইচ্চা, 1000। ও মাই, ইগু মরে দিলা, মরে দিলা, হুজুররে দিলা। ইগু নাই দি। আমি নাই দি। ইগু নাম কি? রাহি আহমদ, রাহি আহমদ। বুখার কিতা? স্বপ্না বেগম তার ফুয়া। স্বপ্না বেগমর, সজনা বেগম আর তার বাবার নাম কিতা? বাবার নাম কিতা? তাইন কানো? দুবাইত থাকইন। আর আমার সাজনার ফুয়া। আল্লাহ, আমার সাজনারে, তাইর ফুয়ারে, তাইর স্বামীরে, তাইর সারা আহলো আয়ালরে, হউরর বাড়ির, বাপর বাড়ির, মার বাড়ির, আর আমরা যত আছি মাবুদ, আমরা সারা খানদানরে, তুমি তো ইখান আমরার একিন আছে, কিগে কয় আমরা দুদকি? মারতে মারতে হেরান করিলিমু, কিগে কয় আমরা দুদকি? ওলা মাইর খাইবায়, ইনো দুদকর খোঁজ দিয়া লাভ নাই। না, না, ইটা পয়সা পাইয়া কইয়ার না। আল্লায় ইচ্ছা করি, তান ইচ্ছায় ইমান দিছইন, ইসলাম দিছইন, নবী দিছইন, আল ইনসাফ, আল ইনসাফর সমাজ কল্যাণর যুবক ইগুন সারা নবীজির আশিক। নারে তকবীর। আল্লাহ, আমার সাজনায় আরক বছর আনিয়া আমারে ভাত খাওয়াইন জানি, কও আমিন। তুমার নাম কিতা? ও মাইকে ওয়াজ করি না, ও হুনো, হুনো। হুনো না, কইল। মিয়াও কইল, মিয়াও কইল। মিয়াও কয়, মিয়াও। আল্লাহ। আমার লাইফর ফার্স্ট নবীজির বাল্যকালর কথা, আবু তালিবে মক্কার ঘরর সামনে কি ঘটেছিল, গোটা পৃথিবীর ভয়াবহ অবস্থায় বাতিলের ভয়ে আক্রান্ত, সেই নাস্তিকতা, পৌত্তলিকতা, নারী নির্যাতন, সেই প্রতিকূল অসহায় অবস্থার মধ্যে আল্লাহর রাসূল পয়গম্বরে ইসলাম জানে কর চিক দি মাইকু ফুলে দিতাম। হুনো, ও ভাই অকল, আমি শুদ্ধ ভাষায় ওয়াজ করতাম পারি, আমার একটা দোষ, আমি মাইর ভাষায় ওয়াজ না করলে বালা পাই না। সেই প্রতিকূল অবস্থায় এমন একজন মহান মনীষীর আগমন হয়েছিল, যাহার ভবিষ্যতের কথা প্রচার করেছেন সৃষ্টিকুলের সম্রাট নবী রসুলগণ। বন্ধুগণ, পৃথিবীর এক প্রান্ত থেকে অপর প্রান্ত পর্যন্ত বাতিলের আবায় আক্রান্ত। ঢাকা থাকি 80,000, 90,000 অ্যাডভান্স দিয়া তাও মাঝে মাঝে মিস করইন, অউ যে আনো, আর আইয়া ঠিক না বেঠিক করছেন, বেরছেন। আমরা এর থাকি বালা, সিলটি মার পেটো হুতিয়াও এর থাকি বালা বাংলা জানি রে বউ। আমরারে দিতে কিতা অয়? টেকা 10-15 হাজার কইলে কইবা, "গরিব, গরিব।" অনু বাংলা যদি বালা শুদ্ধ বাংলা মারি, আলামতি বুঝরায় নানি। সেই প্রতিকূল অবস্থায় এমন একজন মার লাল, আমিনার লাল আগমন হয়েছিল, যাহার ভবিষ্যতের কথা প্রচার করেছেন সৃষ্টিকুলের সম্রাট নবী রসুলগণ। বন্ধুগণ, আমরা ইতা নিজর ভাষা ছাড়িয়া ইতা মজাও আঞ্জন মাঞ্জন পাওয়া যায় না, বুঝছো নি? আচ্ছা, যাই হোক, হুনো, চা খাইতাম। ও আমিনার লাল, আমিনার দুলালরে বওয়াইয়া, তান তানর গেছে, বেং অকলর গেছে, সারা মুশরিক, 4500 মানুষ, পুঞ্জি নাই। অউ কুনাকুনি আবু তালিবে কইতরা, চেহারার 7-8 বছরর ভাতিজার অউ কোঠাত ধরিয়া, আগালো ধরিয়া কইরা আল্লারে, ও মেঘর চাকার মালিক আল্লাহ। আরবিতে কইতাম নি? তাইন তো গাম কইছইন, আর আমি আরবিতে কইতাম নি? চা খাইয়া 1000 টেকি নোট অত সময় হবায় দিছো, হজরতর হবায় আরো 1000 টেকা হামানির বাদে বক্কা নারা হবে না, ইনশাআল্লাহ। আর যদি দেও না, ইনশাআল্লাহ কইমু, অইলে মজা কম অইবো, টান কম দিমু। আর যদি পয়সা দেও না, তবু কইমু সারা, অইলে আঞ্জন মাঞ্জন থুড়া কম অইবো আর কি। দুষ্টা ইলা উঠতো না, দিবায় তো। শাবাশ, আইছে। নারে তকবীর। আমার ই ভাইয়ে আইজ হজরতে, আমার বাদে নাম মনো অইবো ইনশাআল্লাহ, এক সাহাবি এইন বাড়ি থাকিয়া বিবিরে কইয়া আইছইন, দোয়া করিও, দোয়া করিও, আইজ যা আছে সারা, যতবার আল্লার রসুলে কইবা, এইন আইজ নিয়ত করিলিছইন, কও সুবহানাল্লাহ। এরে হঠাৎ ধরিয়া নবীজির কইতরা আল্লারে, ও আল্লাহ, কিতা রে ভাই, কিতা বেশ কে দুল্লা। সাব্বাস বাঘর বাইচ্চা, হুনো। ও মেঘর চাকার মালিক আল্লাহ, আমরার গেছে পুঞ্জি নাই, টান অগু দিলাই না নি? আইছে রে কিতা বড়। সাব্বাস, আহাত ভাই। মাশাআল্লাহ, মাশাআল্লাহ। সাইন, চাও খাওয়াইতা, আতরও দিতার, বাহরাইন থাকইন আমরার এমপি সাব, যেইন 17 জন লইয়া মুদির লগে লড়াই কররা। 17 জন লইয়া একলা এক মর্দাইতে ইন্ডিয়া খাওয়াইলা। নারে তকবীর। হযরত মৌলানা বদরুদ্দিন আজমল সাব, ভাই সিরাজউদ্দিন আজমল সাব, ভাই দেখরা না যেতা কররা আল্লার বন্দা অকলে, একদম অল ইন্ডিয়া লেভেলে ফাইট কররা। আল্লাহ তুমি তারারে কামিয়াব করি দেও, কও আমিন। আমার ভাই থাকইন অনু, বউত দিন থাকি। আচ্ছা, আইছে যখন বড় নোট তিয়ার দিলাই, চা গেলে থাকবা, জুশ উঠি গেছে। আবার আইবো। হ্যাঁ, আবার আইবো। আবার আইবো। আচ্ছা, হুনো, হঠাৎ ধরি কিতা কইছইন কইতাম নি? ও কান্দিয়া হুরু অইয়া কইতরা, "আল্লাহ, আমরার আরবো মেঘ নাই, ছাগলর বান, গরুর বান, উটর বান, বেড়া দুম্বার বান, ফুটা অইয়া সেমটা অইগেছে, আমরা মরি যাইয়ার, পানি নাই আল্লাহ, এক জড়ি মেঘ দেও রে বা, মেঘর চাকায় ঘুরি ঘুরি আমরার গুনার কারণে যারগি, মেঘ তো দেয় না।" অউ বাদে কইছইন, ভাতিজার সারা চেহারা ধরিয়া অলা চেহারা বায় আঙ্গুল দেখাইয়া কইছইন, "ওয়া আবিয়াজু ইস্তিসকাল গুমামা লিওয়াজহি, সুমামুল ইয়াতামা ইসমাতুল লিল আরামিলি, বালাগাল উলা বিকামালিহি।" পড়উক্কা। হাসুনা, ভাই, মহব্বত আছে। হাসুনাত জামিউ খিসালিহি। বাস। খুব দিল খুলিয়া হুনো, আমরা প্রায় মনো করি বালাগাল উলা বিকা ইগু দুরুদ না। ইতা আল্লার আশিক অকলে, ওয়াইসুল কারনি, মুল্লা জামি, অলা আল্লার আশিক অকলে নবীজির শানো হাসান ইবনে সাবিত, ইয়া আল্লাহ, হাসান ইবনে সাবিতর ঘটনা কইমু তুলা বাদে, এমন নবীজির প্রশংসা করছইন, নবীজিয়ে তান গা থাকি চাদর ইটা মারি দিলাইছইন, ইটা আর কেউরে দিছইন না। আল্লার রসুলর তারিফ কররা হাসান ইবনে সাবিতে, নবীজিয়ে জুশো উঠিয়া তান গার চাদর ইটা মারি দিলাইছইন, কও সুবহানাল্লাহ। অলা এক আশিক অকল আছলা, অউ এইনো এক আশিক, বালাগাল উলা বিকা যেইন লেখিছইন আর পড়িছইন, বাবারে বাবা, মাইদন গো মাইদন, ইয়া আল্লাহ, ইতা কত আশিক অকল গুজরিছইন, কিতা আমি নাম কইমু আপনারারে? এক এক করি যুদি কই, খালি আমার জানা মতো 100 জন। আর ইতা কত হাজার, কত লাখ আছইন নবীর। শেখ সাদি রহমতুল্লাহ আলাইহি কইতরা, শেখ সাদি মরার বাদে এক বুজুর্গে ফিরাকির মুরাকিবার চউখ দি খাবে দেখরা যে দেখি আল্লায় তানে কিতা মায়া করছইন শেখ সাদিরে। এরে দেখইন, আলমে বরজখ মরার বাদে বরজখ কইন ই জমিনর তলরে। বরজখর বানা পর্দা, চকুর আড়। শেখ সাদিয়ে নবীজির মাথা মুবারকর সামনে বইয়া ফাঁকা ঘুরাইতরা বিছনি, আর অউ বালাগাল উলা বিকা পড়িরা, কও সুবহানাল্লাহ। এখন চিন্তা করো, যেইন মুরাকিবাত বইয়া হিনু ফিরাকির, এইন কত বড় পীর। আর শেখ সাদি কিতা আপনারারে কইতাম রে ভাই, ইতিহাস। ইয়া আল্লাহ, অলা এক আশআর গাইয়া গেছইন, একটুক বাদে কইমু, অউ বালাগাল উলা বিকা তাইন গাইছইন। আর তারিফ কিতা কররা জানো নি? মনো কয় হাসান ইবনে সাবিতর বাদে, অউ তাইনউ 2 নম্বরো পড়ি দিবা, এইটা শব্দর মধ্যে নবীজির অলা প্রশংসা জামাল আর কামাল হারাইছইন। একবার দিল খুলি পড়িলাও, বালাগাল উলা বিকামালিহি, কাশাফাদ দুজা বিজামালিহি, হাসুনাত জামিউ খিসালিহি, সাল্লু আলাইহি। মহব্বতর সাথে লা ইলাহা, জুরে জুরে লা। আপনারার বুরা লাগি গেছে নি? বাদ দিলাইতাম নি? আরো কিছু সময়। মাশাআল্লাহ, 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 নারে তকবীর। আচ্ছা, তে হুনো, অউ বাররাত কইলাই গামর, গামর বিতা কইতাম না নি? আচ্ছা, যারার কিছু পেশাব উশাবে ধরছে, বুধ ভাইয়া, যাও আবার আইও। মাশাআল্লাহ, আইছইন দিয়া, শাবাশ। নারায়ে তাকবীর। তে নিয়ে গুফালু আইতে আইতে আনতায় রে, হায় রে। যে সুন্দর পান খাইয়া আইছো, আচ্ছা। আমি, আছে, আছে। মাশাআল্লাহ, আছে, আছে, আছে। মাশাআল্লাহ, আছে। মাশাআল্লাহ। আল্লাহ, অনু বইতে দেও না, বইতে দেও। বউকা, বইয়া বানাও। হ্যাঁ, ওই, ওই, ইটা আমি মোমো দিয়া, ইটা বালা বাংলা পান। যাই, বাদে দিবায়। না, আচ্ছা, হুনো, গামর কথা হুনো, ঠক খাইও না। এরে যেমনে কইছো নি, আবিয়াজু ইস্তিসকাল গুমামা লি ওয়াজহি। ও মেঘর চাকর মালিক আল্লাহ, শুকরিয়া, মাশাআল্লাহ। এক জড়ি মেঘ দেও রে বা, আমার ভাতিজাগুর গুমামা লি ওয়াজহি, আমার ভাতিজাগু গামি গেছে গিয়া রইদে, কও সুবহানাল্লাহ। এরে যেমনে কইছইন নাইন, আর আল্লায় কইলা, দেখরায় নি আবু তালিবর কান্দা কারবার, তারার গেছে পুঞ্জি নাই। এখন আমার মুহাম্মদুর রাসূলুল্লাহর চেহারার উছিলা ধরি আবু তালিবে দোয়া করলা, "ও মিকাইল," বুলে, "জি।" বুলে, "জলদি কাম করো, মেঘ দিলাও।" আর আ ডাকাইয়া মেঘ দিলাইছে। কও সুবহান। বুঝ হারায় নি ঘটনা, বুঝ হারায় নি। বেটায় খেতো গিয়া দেখছে খেত জ্বলি গেছে। কর, "আল্লাহ, আমি তুমার মাবুদ, তুমি আমার বন্দা, এক জড়ি মেঘ দেও।" আও আও ডাকাইয়া ইহুদি বেটা, "ও মাবুদ, আমি তুমার মৌলা, তুমি আমার বন্দা, এক জড়ি মেঘ দেও।" আল্লায় কইলা, "মেঘ দিলাও।" মিকাইলে কইলা, "খবিসর খবিসে কর, হে বুলে আপনার মৌলা, আর আপনে বুলে বন্দা, অগুরে মেঘ দিতাম না।" বুলে, "ইগু হুশো নায়, ইগু হুশো নায়, মেঘ দিলাও।" মাশাআল্লাহ, মাশাআল্লাহ রে। ও আল্লাহ, ও আল্লাহ, ও আল্লায় মেঘ দিবাইলা না নি? আর যেমনে মেঘ দিছে, তুই কয়, "আল্লাহ, আমি তুমার বন্দা, তুমি আমার মৌলা।" আল্লায় কয়, "এবলা কিতা কর?" বুলে, "এবলা তো ঠিকে কর।" বুলে, "আগে ইগু হুশো আছিল না।" বুঝছইন নি? ও আবু তালিবে যেমনে চেহারা দেখাইয়া কইছইন, "গুমামা লি ওয়াজহিহি।" গুতা এতিম, আল্লাহর রহমতে ঢেউ মারছে, আর আ ডাকাইয়া মেঘর জড়ি পড়ি গেছে। কউক্কা সুবহান। আচ্ছা, 2 নম্বর মাত মাতিছিলাম। ইনশাআল্লাহ, ইনশাআল্লাহ, দোয়া করবা। আপনারার উঠা উঠিয়ে বুঝা যার, মুসলার হান্দায় আর ফুরির হান্দায় দিয়া খারে হজ কামাই দিছুন যাইতা কি নি? ওয়াজ তো সারা রইল, বেশ সময় আর নিতাম নায়। আমি বুড়া মানুষ, কত সময় নিমুগি? এবো আঞ্জন মাঞ্জন এসকর টান কয়টা অইতো না নি? অয়, অয়, আমি বুঝবাইয়া, আমি ইতা সারা বুঝবাইয়া। পয়লা কুর টান নেও গিয়া হুনো। কার উদ্দায় খাও রে বাবড়া, আপনারা কইছো, ঠাকুর চিনো না, না নি? কার মিরাশে মিরাশদারি। You can Muslim by the chance and not by the choice. আমরা চয়েস রিচার্জ করিয়া নায়। আল্লাহ দিয়ে মায়া করি লিছইন। ও হুনো, কার মিরাশে মিরাশদারি টের পাইবা একদিন। টান ঠিক আছে না নি বুড়া কি আমলো? এবলা আইজ থাকি 30 বছর আগে জুয়ান বেটায় যে টান দিছি মনো করো, মাইক ছিড়িয়া গেছে রে বউ, মাইক ছিড়িয়া গেছে। কার মিরাশে মিরাশদারি টের পাইবা একদিন, ও মুমিন করো রে একিন। ভাগ্যর গুণে পাইছি আমরা মোহাম্মদের দিন। রক্ত দিয়া, রক্ত দিয়া দিনের নবীজি রাখিয়া গেলেন দিন, তোমরা শুনো রে মুমিন। নবী বিনে আর কে বা আছেন ইসলামের জামিন। নবীজির লাশ হজর নাম, কুনু মেসাব অকলে চাউন করিও না, কুনু মেসাব অকলে মাতিও না, হুজুর অকলে। নবীজির লাশ হজর নাম আমরার ভাষায় কিতা? মাইর ভাষায়। শাবাশ, যতজনে কইছো, সারার নাম নবীজির চাচার নামে নাম আব্বাস। শাবাশ বেটান আব্বাস অকল, নারে তাকবীর। নবীজির লাশ হজর নাম বিদায়র হজ। হুজ্জাতুল বিদা নবীর শেষ হজের রে, আরবিতে হুজ্জাতুল বিদা, আর মাইর ভাষায় বিদায়র হজ, না নি? টান নু দিয়ার, টান দিয়ার খালি নু, খালি টান দেওয়াইতরা, খালি টান দেওয়াইতরা। টান নু দিয়া টান। মাশাআল্লাহ। হুজ্জাতুল বিদা নবীর, ইনু ঘটনা আছে, ইনু আমার স্বার্থ আছে, আপনারার স্বার্থ আছে, হুনো। হুজ্জাতুল নবীজি এই হজর বাদে মাত্র 83, কয়দিন? 83 দিন জমিনো আছলা। ইখতিলাফি মাসলা, কেউ কইরা আপনার 82 দিন, কেউ 84 দিন, মুটতে মাত্র মানে সামান্য কয়েকদিন আছলা। এর বাদে আল্লাহর রসুল গেছইন গি। হুজ্জাতুল বিদা নবীর শেষ হজের দিন, কোরআন হাদিস সঁপিয়া গেলেন উম্মতকে সেই দিন, তোমরা শুনো রে মুমিন। নবী বিনে আর কে বা আছেন ইসলামের জামিন। এই কথা কইলাম না অনে, মাশাআল্লাহ, আইছে। প্রতি টানর লগে বাবা, ঈসা পীর না মুসা পীর, সবচেয়ে বড় পয়সা পীর। ইনশাআল্লাহুর রহমান। কও নারে তকবীর। আব্দুল্লাহ ভাই, নারে তকবীর। আল্লাহ তুমার সাচ্চা আশিক বানাই দেউক, কও আমিন। পয়সা বড় কথা নায়, ইরাদা দেখো করছইন যে। ও, তুন্তরা তুন্দু তারা অকল, খেলা দেখরায় নি খালি মালার। তুমার তো দরকার, মজলিসো আমরা কেউ যাইতাম নায়, পয়সাও দিতাম নায়, কও আমিন। আচ্ছা, হুনো। আল্লার রসুলে ই হজর বাদে, আমার সামনে ইগুর নাম কিতা? মাইক, মাইক। ইগুর নাম মাইক নি? মসজিদ, মাইক, মিম্বর, মুসল্লা, মদিনা, মক্কা, যত বড় বড় সারার পয়লাকুর শব্দ অই সেন্টেন্স অইলো কি কিতা? মা। মসজিদ কইতে সময় ম, মাইক কইতে ম, মিম্বর কইতে ম, মুসল্লা কইতে ম, মক্কা কইতে ম, মদিনা কইতে ম, মা কইতে ম। ও মায়ে বুঝইন পুতের বেদন, আর জানিবা কে, আর জানিবা মাবুদ আল্লাহ সৃষ্টি করছইন যে। ও মা থাকিয়া, ম থাকি মা, ও মারে নারাজ করিও না। কইতাম নি লাশ কথা, হজ্জাতুল বিদা কিতা লাগি কইলাম। নবীজিয়ে 1.5-2 ঘন্টা ইমাম ও খতিব আছলা আরফার ময়দানো, বয়ান দিয়া শেষ করবার আগে ও মা জাতির নাম অগু কোরআন শরীফর আয়াত আনিয়া কইতরা, "ওয়া আশিরুহুন্না বিল মারুফ।" মা শব্দ আইছে, খেলা আছে। আল্লাহ, জিকির করো, লা ইলাহা। ও হুনো, দয়ার নবীজিয়ে কোরআন হাদিস অইয়া যাইয়া যাইতরা, আর কইরা তুমি তাইন তারাকতুম ফিকুম আমরাইন, মাত্র দুই আদেশ আল্লার রসুলে দিয়া যাইতরা। যদি তুমি তাইন তামাসসাকতুম বিহিমা, যদি ধরি লইতে পারো আর মানিলাও, তা অইলে ইহকাল পরকাল জন্নত ওয়ালি সিট কনফার্ম হো জায়েগা, কউক্কা সুবহানাল্লাহ। আর জাহান্নাম ওয়ালি সিট হামেশা, হামেশা কুর লাগি ক্যান্সেল অই যিবো। আল্লাহ, হামে জন্নত ওয়ালি সিট কনফার্ম অওর রিজার্ভেশন চাহিয়ে, কউক্কা আল্লাহুম্মা আমিন। আয় আল্লাহ তাআলা, আয় আল্লাহ তাআলা, আল ইনসাফ, সমাজ কল্যাণ, যুব কল্যাণরে এই ভাইয়াইন্তরে কবুল ও মঞ্জুর করো, কউক্কা আল্লাহুম্মা আমিন। আমি মুসাফির হিসাবে দোয়া করিয়ার, বাকি অপূরণীয় যতটা আছে আপনারা হুশ করবা, ধিয়ান রাখবা, আল্লায় আপনারার ধিয়ান রাখবো ইনশাআল্লাহ। মাশাআল্লাহ, আমার একটা বাচ্চায়, নওজোয়ান, তরুণ যুবক হিরো হুন্দা। মাশাআল্লাহ, তার দাদির লাগি কত মায়া দেখরায়নি। আল্লাহ কবুল করে। আপনারা পুরা করবা, আল্লায় আপনারারে পুরা করবো, আমারে দোয়া করবা, আমিও দোয়া করমু। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আমার গেছে মিস কল আইছে, মিস কল হিসাবে, মিস কল আইলে আলিম অকলর নিয়ম অইলো কি হুশ অইযিতো। তলইপাড়ার মাওলানা শামীম আহমদ সাহেব 500 টাকা দিবা। খানোর? তলইপাড়ার মাওলানা শামীম আহমদ সাহেব 500 টাকা দিবা। আর আইছিল নি আমি বয়ানো থাকতে? জি, জি। ইমন আহমদ ফ্রান্স প্রবাসী, খেওয়াত বাড়ি, 10,000 দিছেন। মারি লইছে, জানে মারি লইছে রে। খেওয়া, ইমন আহমদ ফ্রান্স প্রবাসী। ইমন আহমদ ভাই খেওয়া ঘাট নাই? খেওয়া। খেওয়া, 10,000 টেকা হিরো হুন্দায় দিবেন। নারে তকবীর। আর মুলাকাত করি যাও। মাশাআল্লাহ। আল্লাহ, আমার দেখরায়নি কারবার, ওই যে আপনারা দিয়ান দি হুঁশদার, নবীজির গামর কথা, বাচ্চাও গিয়া কইছে না নি, কুকুরুকু কথা কইছে। এরে ইতা কয়, কু, কু, কু কথা কইয়া গেছে। ইগু ফিরিস্তা নায় নি? ইগে বুঝি লাইছে আপনারা যত আইছইন ঠগ খাইলা রে, আপনারা সারা জন্নতো যাইবা, আল্লায় কবুল করুক। ইগে বুঝি লাইছে ফিরিস্তা বাচ্চায়। এর লাগি কু কু কইয়া গেছে। সাব্বাস, মনো রইবো রে, একবারটা ডরাইছে না রে। আহাদ ভাই ডরাইছে না ইগে? আরো কিতা কিতি কইয়া গেছে, বুঝছো নি? আল্লাহ আমার আহাদ ভাইরে আর আমারে একবার তারে বা তুমার বাড়িখান উমরাখান করাইও। আয় আল্লাহ, যতজনরে মন চায় কও আমিন। এইন আমার দিলো হামাই গেছে, আমরার হনু দেবা, আমরার হনু কাম করো, আমরা হনু মারলো। আয় আল্লাহ, মাশাআল্লাহ। আলী আহমদ, তে তো আর আধা মিথ্যাও ধরো। নামও মিল আছে, এই ভাইয়ে করে। আব্দুল্লাহ মিল আছে। আপনার লাগি পেজও ভিউ হইতো। হ্যাঁ? পেজও ভিউ হইতো। কিতা হইতো? ভিউ হইতো। বালা বালি করবেন, বালা ভিডিও করবেন। বালা ভিডিও। আইতা তোর চুলর সাইজ। চুলর, ওই, আছে, আছে, আছে। সুন্দর করে কাটিও। সুন্দর করে কাটিও। ওই গো, ইনশাআল্লাহ, ওই। আপনার লাগি। ওই গো, মাশাআল্লাহ। কত দিছো? 10 টাকা। আচ্ছা। মায়া করি কাটিয়া থুয়ে দিও, নমাজ পড়িও। আচ্ছা, হুনো ভাই। আখিরু দাওয়ানা কইলিছি, আর অইতো নায়, আমার কানো মিস কল আইছে। গতিকে আল্লাহ তাআলা আপনারারে সমঝউক্কা, কবুল করউক্কা, আমারেও কবুল করউক্কা, আমিন। ওয়া সাল্লাল্লাহু, নবীজির মার নাম কইয়া দুরুদ একবার পড়িলে বাদে দোয়া করিলিমু। মায়ের নাম আমিনা বিবি, বুর্রা নানির নাম। সারায় তো মার নাম জানো, নানির নাম তো জানো না। ও নানিজির নামও হুনি দাও। মায়ের নাম আমিনা বিবি, বুর্রা নানির নাম। সোমবারে জন্মিলেন নবী শাফিউল উমাম, বেজি দুরুদ সালাম। পাক রওজাতে আছইন নবী মদিনা মুকাম। কও সুবহানাল্লাহ। মাশাআল্লাহ, মাশাআল্লাহ। ভাই, এক লগে। আমার ভাগনা আতর দিছে। ও ভাই আয়, ও ভাই আয়, ও ভাই আয়। কিতা নাম? আমার ভাগনা। না, না। মাহাদি নি? আর তোর বাপ কানো? নারে তকবীর! আয় আল্লাহ, ইগুর বাপ বিদেশ থাকইন, আমার মাহাদিয়ে আতর আনি দিছে, টেকা দিছে, হিরো হুন্ডা, নবীজির সাচ্চা আশিক বানাইও আল্লাহ, কও আমিন। আমার শরীফ ভাইয়ের ফুড়ি বেমার, মসজিদো দিছইন 200 টেকা, আল্লাহ কবুল ফরমাও। মারা গেছে, ইয়া আল্লাহ। লাশ পর্দায় বা নানা নানির লাগি মসজিদো। মাশাআল্লাহ, তোকা দোয়া অইবো। ভাই, বই যাও। আর আব্দুল মুতলিব প্রিয় নবীর নানিজির নাম কইছি বুর্রা, মনো রাখিও। আবার কইতাম নি? টাইম কিতা? ইন্না লিল্লাহি রে বা, না, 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 না। হকলতার একটা হেভি লোড নেয় নাও। হকলতার একটা মজা আছে, আল্লাহ, দোয়া করুন। হকলতার একটা, ইবার যদি সারা মজা যাওয়াই দাও, বাঁচিয়া থাকলে আরো আনতায় নানি? ইনশাআল্লাহ। বাদে মজা যাইবো গিয়া। আমি চাইছলাম আর কি, আমার চুর চাচা এরা দেখরা, এরারে দাওয়াত দিয়া তুমি তাইন হিতা যাইও না, আইও। লাশ পর্দায় একটা 1000 টেকি আইতো আছিল নগদ নিয়মে। হ্যাঁ, ইনশাআল্লাহ। লাশ পর্দায় 1000 টেকি একটা দেরা নাইনি এসকে দুরুল্লাহ। আমার এরা দেখো কা বুলে ইতা হারি দিছইন। তুমি তাইন খুশ অইও না, গানর মজলিসর পয়সা পাইতায় নায়। কও আমিন। অনো আইও, আমরা দাওয়াত দিলাম। লাশ পর্দায় 1000 টেকা নগদ দেনেওয়ালা আছো নি? মসজিদো, মসজিদো। ইলা কুনু মর্দে মুজাহিদ আছো নি? আল্লাহর ঘরখানো, আল্লায় কইবা না বা। হে কে? শাবাশ বেটা, শাবাশ। নারে তকবীর। আল্লাহ, দাড়ি বাগনা মানুষ বা, তুমি মাবুদে তুমার বাড়িখান দেখাইও। ব্যবসায়ী। হিরো বাজারর ব্যবসায়ী রে, মসজিদো লও রে, লও রে। আল্লায় জন্নতো নিবা নবীজির লগে। কিতা না? ও ভাই, আউকাতে। লাস্টে আল্লাহর লিস্টো আপনে নাম এন্ট্রি অইলো না, যাই রাখিনি। মনসুর হাল্লাজ বানাইয়া দিও, আমিন। নারে তকবীর। তান আম্মা আব্বার নেক হায়াতর লাগি 100 টেকা। মসজিদো। আপনারে। আমারে দিলে কিলা অইবো? আমারে তো ইতা এমনে এসকে দুরুল্লাহ। লেখাইছি আমি মসজিদো। লেখাইছো নি? আচ্ছা, মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহ আপনে কবুল ফরমাও। আচ্ছা, হুনো, সারা বই যাও চাই। যদি আলী আহমদরে মায়া থাকে আল্লাহরে, জাগা আছে, যতজন সম্ভব অয় বও চাই। মাশাআল্লাহ, বও, বও। আল্লাহুম্মা, সারা আলিয়ে 50 টেকা, মুসাল্লি আলা সাইয়্যিদিনা, ভাই, দিল খুলিয়া দুরুদ পড়ো। ওয়া আলা আলি সাইয়্যিদিনা। হুজুর, দুরুদ পড়া কোয়া, তুমি তকবির দিলা। আল্লাহুম্মা, ওয়ালাইকুম আসসালাম, মদনী সাব, দেখা যার মদনী সাব। দোয়া করার জন্য আপনার। আপনে না খাই দিয়া যাইতা না নি? বাড়ি কানো? হযরত শেখুল আইয়ুব মদনী আওলাদে রসুলর গোষ্ঠী দেখা যার। আল্লাহু আকবার। আল্লাহু আকবার। আল্লাহু আকবার। আল্লাহ। মা বাপর লাগি দোয়া করে। ইনশাআল্লাহ, ও দেখরা নি? 80 অই যিবো কম বেশ বয়স, মা বাপরে দোয়া করাইতরা। আইজ মা বাপর লাগি দিতায় আছিল রে বা, দিতায় আছিল নিয়মে। আর লাস্ট দরখাস্ত, আমার খুব মায়ার এক ভাই লুৎফুর রহমান, 1000 টেকা নগদ দিলাইছিল মসজিদো। আমার লুৎফুর রহমান ভাই লাস্ট দরখাস্ত, আমার ফিরু বাজারর ব্যবসায়ী দিতার। লুৎফুর ভাইয়ে আইয়া ও মসজিদো 1000, আর 1000 বার করো, জলদি বার করো, আর 1000 বার করো, আর পাইবায় কি না? নারে তকবীর! অনুপা, অনুপা, নুরানি চেহারা, আরো 1000 বার করো। মাশাআল্লাহ, মাশাআল্লাহ। ভাই, দোয়া করো। আচ্ছা, যে যে দিতায় মসজিদো খিয়াল, তারার আতো দিলাও। আমার লুৎফুর ভাইয়া আমাকে দিয়েছেন আরো এক, নারে তকবীর! ভাই গো। হয়, যে যে দিবার খিয়াল তোমার আতো দিলাও বা। আর মসজিদো দেও বা, আমার থাকি, আমারে আর না, আর খালি মসজিদো দেও। খালি মসজিদো দেও বা, আল্লাহ মসজিদো দেও। আচ্ছা, ও বা, ইটা লাইভো দিবায় নি, দিও রে বা। না, না, দিও ইটা। ইটা তো দিতায়। মেহেরবানি করি আপনারা বই যাউক্কা। দোয়াও দিও। দোয়া দিও, মসজিদর চান্দাগুলা দিও লাইভ। মাশাআল্লাহ, মাশাআল্লাহ, দেও। সারার জোশ উঠি গেছে নি? টিয়া তুলা তুলা দিলাও, দাও। জোশ উঠি গেছে, তুলা তুলা অনুমানি দিলাও। দাও, দুয়ার আগে দিলাও। মাশাআল্লাহ। ভাই অকল, মেহেরবানি করি আপনারা বই যাউক্কা। আব্দুর রহমানর খালা আরো 200 টেকা দিছেন, আল্লাহ সত্তারে কবুল আর মঞ্জুর ফরমাউক্কা। আরো একজন 100 টেকা দিছেন, মসজিদ, আল্লাহ সত্তারে দেও, কার কার জোশ উঠছে দিলাও। ভাই, লোন হাত রুবেল 500 টেকা, আল্লাহ সত্তারে কবুল আর মঞ্জুর ফরমাউক্কা। ভাই অকল, আপনার স্বেচ্ছাসেবক ভাই অকল ভিতরে আছেন, নারে তকবীর। মেহেরবানি করি হুজুরের সামনে আইয়া ভিড় না করি ভাই, মেহেরবানি করি হুজুরের সামনে আইয়া ভিড় না করি, স্টেজের সামনে ভিড় না করি। আপনার কাছে আল্লাহর ওয়াস্তে অনুরোধ, স্টেজের সামনে আউক্কা না। স্টেজের সামনে আউক্কা না, আপনার কাছে আল্লাহর ওয়াস্তে অনুরোধ করলাম। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. ভাই, বই যাও আল্লাহ। আর দিলে মসজিদো খুলে খুলে দেও আমারে, বিলকুল না। নেবারের না। I am don't, আর লাগে না, আমার লাগে না। মাশাআল্লাহ, আপনারা মায়া দিলে আমি পাইলিছি, মসজিদো দিও। খালি মসজিদো দেও। আর বাদেও দিও মসজিদো, মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহ আপনে কবুল ফরমাও, আল্লাহ আপনে কবুল ফরমাও। এক তকবীর এগু দিলাও, মেঘর ঝড়ি লাখান চান্দা দিলাম মসজিদো। নারে তকবীর। ভাই, দোয়াটা অন্তত আপনারা নেটো দিও। اللهم آمين يا رب العالمين يا أرحم الراحمين يا الله، يا أرحم الراحمين يا أرحم الراحمين يا الله, আপনে কবুল ফরমাও, মঞ্জুর ফরমাও। ভাই, দোয়া করো, ভাই, দোয়া লও, দোয়া করো ভাই। খালিক ও মালিক ও আল্লাহ, করিম ও গফফার, বান্দি গুলামেরও সাথে কিসের বিচার? রহমানেরও বন্দা আর উম্মত নবীর, পাপ রাশি দিয়ে আসি হুজুরে হাজির। বালা থাকি বুরা থাকি তবুও তোমার, পাপী বলি পায়ে ঠেলি না করিও বার। মোহাম্মদী রূপে গুণে আমরারে করি দেও ফানা, মদিনাতে ফিরি যেন অইয়া দেওয়ানা। বেহুশ মস্তান করো আল্লাহ, আমরারে সুগন্ধে নবীর, শাহ আবু মোহাম্মদ অলির খাতির। তুমি ছাড়া কার কাছে আল্লাহ করিতাম রুদন, তুমি বিনে কে বুঝিত আমরার বেদন। তুমি বিনে কেউ নাই দিলে আগাইয়া, কোথায় যাইমু ফিরি আইমু ঘুরিয়া ঘুরিয়া। আল্লাহ, খাতাকার, সিয়াকার, গুনাগার, নাফরমান, এর বাদেও তুমার রেবা আল্লাহ। তুমি কইছো, ইয়া আরহামার রাহিমিন নামে তিনবার যে মানষে ডাকে, যত বড় গুনাগার অউক, মাফ করি দেও। আমরা ডাকিলাম, আমরারে মাফ করি দেও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল ইনসাফ সমাজ কল্যাণর যুবক যেরা হিরো হুন্ডা, আল্লাহ, আমার ইগুনতায় আইজ দীর্ঘদিন থাকি দাওয়াত দিয়া, রাইত দিন মেহনত করিয়া, আল্লাহ, ইসলামিক পরিবেশ, কোরআন আর হাদিসর আলোয়, ইয়া আল্লাহ, মানষর লাগি যে সুবিধা দিছইন, তুমি ইগুনতরে দুনিয়ায় সুবিধা দিও, শান্তি করিও, কবরও শান্তি করিও, আখেরাতও শান্তি করিও রেবা আল্লাহ। এ আল্লাহ, আলিম উলামার সহায়, আমার মাদ্রাসার, আমার বড় দেশর হুজুর থাকি লাগাইয়া, আমার ইনুস সাবর ছেলে থাকি লাগাইয়া, আমার জাবির ভাই থাকি লাগাইয়া, আলিম উলামার সুপরামর্শ মশওয়ারায় আমার যুবক গুনতায় আল ইনসাফ সমাজ কল্যাণর ইগুনতায় যে অত সুন্দর পরিবেশ পীর বাজারো করছইন, আমি এক মুসাফির হিসাবে কইয়ার, ইতারে আপনে সমঝি লইছো, ইতারে জন্নতর সিট খান কনফার্ম করি দিও মাবুদ। আল্লাহ, আমার ইগুনতারে জন্নতর সিট ওকে করিয়া দিও আল্লাহ। এই এলাকার আমার মা বইন অকলেও নিশ্চয় সহায় করছইন, কথা দি সহায় করছইন, পয়সা দি সহায় করছইন, সময় দি সহায় করছইন। এখন বইয়া তারা কোরআন হাদিসর আলোত ইতা কথা অকল হুনছইন আমার মা জাতি আল্লাহ। নবীজি আরফার ময়দানো মা জাতিরে বেলেগভাবে দোয়া করিয়া গেছইন। তুমার আলী আহমদে মাইক কইয়া, মসজিদ কইয়া, মা জাতিরে বেলেগভাবে আবার দোয়া করলাম, নবীজির কথা স্মরণ করি। আমরার মা জাতিরে কবুল ফরমাও। আয় আল্লাহ, ইমানর নূর দেও। এই অর্থ এলাকারে পীরাবাজারে কেন্দ্র করিয়া পীর সাব রহমতুল্লাহ আলাইহি, বাটইয়ালির পীর সাব নামে মশহুর আল্লামা ইব্রাহিম তসনা, তান ভাতিজায় হনু গিয়া রহমতনগর মাদ্রাসা পীর সাবর বাজার আর এখানোর নাম থইছইন। আমরা সারা এখান অইগেছি, আইজ আল্লাহ। আল্লাহ, আমার আহাদ ভাইরে কবুল ফরমাও। আমার জাগির বাড়ি আমার ইউনুস, মাওলানা হাফিজ ইউনুস সাবরে কবুল ফরমাও। আয় আল্লাহ, আব্দুল্লাহ ভাইরে কবুল ফরমাও। আমার আব্দুল্লাহ ভাইয়ে যে জজবা আইজ দেখাইছইন আল্লাহ, আল্লাহ, আমার সামনে পিছনে ডানে বাউয়ে আমার ভাইয়াইন্তে, আমার হিরো হুন্ডা নওজোয়ান অগুন্তে, যার যেলা তৌফিক আছে, মেঘর ঝড়ির কলে তুমারে খুশ করতা করি, আর গায়িকা অকলরে বেজার করতা করি, আল্লাহ এরারে বেজার করিয়া, এরারে ইসলামিক অউ আল ইনসাফ, সমাজ কল্যাণ, কোরআনর আলোয়, হাদিসর আলোয়, যত মহফিলো গায়িকা ভাই ভাই অকলরে আনিয়া দেও, তারারে কোরআনর আশিক বানাইয়া দেও, গান নফরত লাগাইয়া দেও আল্লাহ। কোরআনর আশিক বানাই দেও, তুমার পাগল বানাই দেও। গান উনো তার তারারে ঘিন লাগাইয়া দিলাও আল্লাহ, যেতাত গেলে কুনু সওয়াব অয় না। এই গোটা এলাকারে তুমার গুনাগার আলী আহমদে যত মানষে আমার লগে আত উঠাইলা, আয় আল্লাহ, সারারে মাফ করি দিয়া, কার মা নাই, কার বাপ নাই, দাদা নাই, দাদি নাই, হউর নাই, হড়ি নাই, ফুফুন নাই, মামিন নাই, জান যে মুর্দা নাই, আলমে বরজখো, আল্লাহ মেঘর ঝড়ির কলে চান্দা দিলা তুমার গুনাগার লাগিয়া, আর মসজিদর কারণে 10 10 কইয়া কইয়া আমি সর্বোচ্চ 1 লাখ কইছলাম আল্লাহ, ইটা প্রায় ঠেলা মারি মারি লাখর উপরে নিয়া প্রায় 1.5 লাখর খাতাত আরো দিবা, আরো খুচরা দিছইন, সারার দেওয়ারে কবুল ফরমাও। মদিনার জমিনো ছবি সহ নিয়া সারার খবরখান পৌঁছাইয়া আপনার কুদরতর ডাইনা দি সারার সদকারে কবুল করো। এই মসজিদরে কবুল তো আপনে করছো করবায়, অউ মসজিদর ঘরো বওয়াইয়া বেটাইন বেটিন আমরা সারা লাগিয়া কিয়ামতর দিন খানায়ে কাবা ইঞ্জিন অইবো, নবীজি ড্রাইভার অইবা। দুনিয়ার মসজিদো যেরায় দিয়া, মাদ্রাসাত দিয়া শরিক অইছইন বেটাইন বেটিন, এরারে অউ মসজিদো মাদ্রাসাত বওয়াইয়া নবীজিয়ে ড্রাইভারি করিয়া লইয়া যাইবা। বেহেস্তো গিয়া আল্লাহ তুমি নু হাউজে কৌসরর পানি নবীজির আতো দিবায়, আর নবীজিরে আমরারে পান করাইবা। অউ অলার যেলা নসিব অয়, অলা বালা আমল করার তৌফিক দান করিও আল্লাহ। গুনারো আল্লাহ, কে কুন ঘাটো আটকাইল? বেওসিলারে ওসিলা দান করনেওয়ালা আল্লাহ, বেপথিরে পথ লওয়ানেওয়ালা আল্লাহ, নিরাশ্রয়রে আশ্রয় দেনেওয়ালা আল্লাহ, বেমারির বেমাররে শিফা করি দেনেওয়ালা আল্লাহ। আল্লাহ, যে ছোট বাইচ্চাটা আমার কুলো বইয়া কু কু কইয়া গেছে, ইগু নিশ্চয় ফরিস্তা। আর নবীজির গামর কথা কইছি অগুতা, আমার সাজনার ফুয়া, বাপ বিদেশ, ও আল্লাহ, মারে বাইচ্চারে আর ই খানদানর সারারে কবুল ফরমাও। অলা আরো যত বাইচ্চাইন্তে আতো আনিয়া দিছইন, যত বাইচ্চাইন্তে দিছইন না, ইতার মা বাপে দিছইন দিবা, আল্লাহ সারা বাইচ্চাইন্তরে কবুল ফরমাও। আল্লাহ, আইজ বাংলাদেশর ইতিহাস অইগেছে, তুমার আলী আহমদ এক মুসাফির, পথিক মুসাফির, গুনাগার, ই জাগাত আইয়া অত খুশ অইছি আল্লাহ, আমি মাকিত কইতে বাধ্য অইগেছি। আমি যেলা খুশ অইছি, আমার হাজিরানে মজলিস, আল্লাহ মুরব্বি মানুষ, আর খাস করি হাফিজ মৌলানা ইউনুস সাব যান বাড়িত খাইছি, অত ইমানদারি এক কথা কইছইন, তসবির আর ফটোর কথা। তান বাইচ্চা গিয়ে বড় খেদমত করছে। আল্লাহ, আমার জাবির ভাই খালি মিশকাত পরীক্ষা দিতা। ইয়া আল্লাহ, স্কুলর ছাত্রছাত্রী অকল, আমি কান্দিয়া কইয়ার, আইজ ই জাগাত আইয়া আমার সার্থক অইগেছে রে বা আল্লাহ। আল্লাহ, পয়সা লাগি নায়, আপনে দেখরা। আল্লাহ, ইমানি জোশ আমার আব্দুল্লাহ ভাইয়ে যে জোশ দেখাইয়া, পয়লাউ আল্লাহর বন্দায়, তান লগে দুইজন, দুইজনর নাম যদিও জানি না, আপনে তো জানরায়, পয়লা কুরজে ভাইয়ে দিছলা, আর বাদ থাকি লাগাইয়া লাস্টে যেইন দিলা, আমরা সারারে কবুল ফরমাও। ইয়া আল্লাহ, আমরার মনর আশারে পুরা করি দেও। যারারে নিছো তুমার বাড়িয়ে ঘরে উমরা হজো বারবার নিও। আমার আব্দুল্লাহ ভাইয়ে উমরার লাগি ইরাদা করছইন, তানে নিও। আল্লাহ, তাইন পীড়িত দুর্বল মানুষ, আর যেরারে নিছো না, অন্তত একবার না দেখাইয়া আমরার মউত করিও না আল্লাহ। আল্লাহ, আফদ আফদ বেলা মুসিবত সারা, যেরা কমজোর কারবারি এরাও তো দিছইন, থুড়া থুড়া পয়সা আলা এরাও তো দিছইন, এরারে বড় পয়সা আলা বানাইয়া দেও। বিদেশ থাকি যতয় লাইভ দেখিয়া, যতয় ফোনর মাধ্যমে দিছইন, বিদেশি এরা লাগিও কান্দিয়া এরারে কামিয়াব করি দেও। আয় আল্লাহ, এলাকার মুর্দানা অকলরে কবরস্থানর আপনে মাবুদে রহম করম করো। আল্লাহ, ফিরো বাজারর ব্যবসায়ী থাকিয়া লাস্ট যেইন 1000 টেকা দিছইন, আমার লুৎফুর ভাইয়ে আরো 1000 টেকা দিছইন, আর মুরব্বি সাবে দিছইন। আল্লাহ, ব্যবসায়ী অকলর ব্যবসার মধ্যে খায়রে বরকত দেও, গোটা বাংলার মধ্যে আমন দেও, শান্তি দেও, বিশ্বর মধ্যে আমন দেও, শান্তি দেও, হিন্দুস্তানর মধ্যে আমন দেও, শান্তি দেও। اللهم انصر الإسلام والمسلمين. اللهم أعز الإسلام والمسلمين. اللهم اغفر للمؤمنين والمؤمنات. اللهم انصر الإسلام والمسلمين، وخاصة من الآثام والهند والإنديا والملك والبنغلاديش يا رب العالمين، وخاصة من الحماس والفلسطين والبيت المقدس يا رب العالمين. اللهم ربنا يا ربنا يا الله ربنا، আমরার সালাম, আমরার দুরুদ পৌঁছায়া দেও মদিনা। আমিন ইয়া, আমিন ইয়া আল্লাহ, তুমি আমিন, মোহাম্মদ মোস্তফা নবী জামিন, উপায় নাই। আল্লাহ, আইজকুর যুবক অকলর যেরা মাঝে মাঝে নমাজ ছাড়ি দেইন, একটায় বিলকুল খালি জুম্মা পড়ইন, অতার ভিতরে হারাইয়া দেও। আমরা সারার ভিতরে নমাজর খৌফ আর ডর, তুমার এশক আর মারিফত খৌফ ডর, আয় আল্লাহ, হারাইয়া দেও বলে কুন্তায় কামাইতো নায়। উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই। রোজ হাশরে আল্লাহ নবী বিনে উপায় নাই। মায়ার নবীজির কাছে আল্লাহ, তাহাজ্জুদর টাইম লাগি যার। তুমার বান্দা অকলে কুন্তা না খাইয়া একটা চা খাইছইন না, কাঙ্গালর ভিক্ষুকি বেশে বই রইছে না করি। আয় আল্লাহ, মায়ার নবীজির কাছে আল্লাহ, আমরা কাঙ্গাল অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখা। আল্লাহ, তুমি ইচ্ছা করি মা বইন অকলে আত উঠাইছে, বাড়িত কত ধরনর আশা লইয়া, কত বেমারি অকলে, কত বাপ অকলে, আল্লাহ, তুমি ইচ্ছা করি ইমান ইসলাম দিছো, নবীর উম্মত বানাইছো, গুনার কারণে শয়তানর হাওয়ালা করিও না। ইলা গুনা করাইও না যে শয়তানর হাওয়ালাত অইযাই। গুনার কারণে মাবুদ দূরে না রাখিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও। মুমিন কুলে যদি আল্লাহ জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। আল্লাহ, আমার ভাই নাসির উদ্দিন সাব, নিজর মার পেটর ভাইয়াইন্তর লাখান। আল্লাহ, তান পরিবার অসুস্থ, এর বাদেও একবার তা উফ শব্দ কইন না। এগু বাইচ্চা নিছো গিয়া আখেরাতর লাগি তুমার গেছে থই দিছইন জমা, তুমার একাউন্টো থইছইন, অলা অনেকর বাইচ্চাইন নিছো গিয়া ইতারে আখেরাতর একাউন্টো দিও মা বাপরে পাওয়াইয়া। আর এগু বাইচ্চা লগে অগুতারে ইংলিশ মিডিয়াম থাকি আনিয়া মাদ্রাসাত তুমার রাস্তাত দিলাইছইন। আল্লাহ গো, তান এগু মেয়ে দিছো, আর মেয়ে দেওয়ার লগে লগে তান ভাগ্য খুলিয়া দিছো। তানে কবুল ফরমাও, তান বাইচ্চাটারে হক্কানি আলিম বানাইও, মেয়েটার হায়াতে তৈবা দেও। আল্লাহ, তান পরিবাররে, তান মারে, তান আহলো আয়ালরে, তান গোটা পরিয়ালরে আপনে ইমানর নূর দেও। আল্লাহ, আমার ভাই তলার মধ্যে খাইরে বরকত দেও। আল্লাহ, তান ব্যবসার, পুরানা ব্যবসার লাগি তাইন বন্ধু বান্ধব লইয়া ঘুরিতরা, অত মানষরে লইয়া কইয়ার, কার দোয়া আপনে কবুল করবায়, আমার ভাইর ব্যবসা খুলিয়া দেও আল্লাহ। আল্লাহ, আমারে যেলা তাইন মায়া কররা, আল্লাহ, নিজর জানার উপরে লইয়া তান খানদানর সারারে জীবনে মরণে আর তান বাইচ্চাটারে খাস করি যেগুতা লগে আইছে, অগুতারে মায়া করিও, তানে মায়া করিও। আল্লাহ, আমি জানো কর সারা রাইত কইতাম কান্দি আমার ভাইয়াইন লইয়া। আল্লাহ, আমি আবারও কইয়ার, ইতা নেট জগত পীরবাজার বাসার ইয়াই স্বার্থ করি লইছইন রে বা আল্লাহ। আরহামার রাহিমিন, আমার আব্দুল্লাহ ভাই, আল্লাহ, আমার সামনে নবীজির গামর কথা কইয়া যেইন গজল কইছইন, বা প্রথম যেইন কইছইন, আল্লাহ, ইসলামী সঙ্গীত যেরা গাইন, এরারে কামিয়াব করি দেও। আমি আবার তা ঘুরাইয়া কইয়ার, পীর সাব বাটইয়ালি রহমতুল্লাহ আলাইহিয়ে পীরবাজার নাম দিছইন, আমরার ইন্ডিয়াত দিছইন। আল্লাহ, তান খাতিরে আমরার দোয়ারে কবুল ফরমাও। আল্লাহ, খানাইর ঘাটে নূর ফুটে, নামে দূর দূর রে সোনার বাইয়মপুর, ইলমের তজল্লি চমকে তুর কুহে তুর। আল্লাহ, বড় বড় আকাবিরিন অকল শাহজালাল মুজাররদে এমনি সুরমা নদীর মুসল্লা বিছাইয়া আইছইন, কুনু সেল জাটা ডেগার অস্ত্র লইয়া নায়, বাইগনারে লইয়া আইয়া আজান দিছইন, সাততলা ভাঙ্গিয়া অনু হুতি রইছইন। তাইন তাইন কোরআন থাকিয়া মধু বার করি করি থুইয়া গেছইন, আমরা আইজকে ভক্ষণ করিয়ার আল্লাহ। আল্লাহ, শাহজালাল সাবে আইয়া কোরআনর মধু চিপি চিপি বার করিয়া কোরআনর তফসির আলিম অকল বানাইয়া গেছলা। ও আল্লাহ, হকল দলর, হকল সংগঠনর যেরায় হক্কানিভাবে কোরআনর মধু আমরার লাগি দিয়া যাইতরা, থইয়া যাইতরা, এরার দরজারে বুলন্দ করি দেও। আমরার মাঝে যে ইখতিলাফ, আমরার মাঝে যে আল্লাহ সাংগঠনিকভাবে বেলেগ মাত, যত মতানৈক্য, ইতা আল্লাহ অউ অলা, যেলা ভাত খাইতে সারা আঙ্গুল হামাই যায়, হাছো আঙ্গুল মুখো, আয় আল্লাহর বাদে একটা একটা। ইতা সংগঠন বেলেগ মাত আল্লাহ। আমরা সারা বাংলার সবরে, ইন্ডিয়ার সারারে, ওয়ার্ল্ডর সারা লাগি তুমি মাবুদে এক করিয়া দেও আল্লাহ। আয় আল্লাহ আরহামার রাহিমিন। ও আল্লাহ সমাজ, আল ইনসাফ, আয় আরহামার রাহিমিন, আয় আকরামাল আকরামিন। আমার ভাইয়াইনগুন্তরে কইয়ার, অগুন্তরে আবার কবুল ফরমাও। আমার ডাইনে অলি অকল, বামে অলি অকল। আর ঘুরাই আবার কইয়ার, আমার ভাই পীড়িত দুর্বল, কুন কারণে সিরে লইয়া লেংড়া, আল্লাহ তুমি তানে বালা করি দেও। আল্লাহ তান আব্বাও অসুস্থ। আল্লাহ আমরা যান যান আব্বা নাই, আমারও আব্বা নাই, আমি এতিম। আল্লাহ আমি সারারে লইয়া কইয়ার, আমরার আব্বা অকলরে, তুমার বাইচ্চাইন্তে, আল্লাহ তুমার বন্দা অকলে অনো কান্দিরা, তুমারে আল্লাহ কইরা, আর তুমি কবরো বাপ অকলরে আযাব দিতায় দি। না, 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 আল্লাহ, আপনে অউ সওয়াব দি মালামাল করি দেও। যেরা জীবিত আছইন, হায়াতে তৈবা দান করো। অলা অনেকর মা নাই, আল্লাহ, আমার মাইরও হায়াতে তৈবা দান করো। আল্লাহ, আমরারে আপনে এখন মাফ করি দেও। যদি মাফ করে না, আয় আল্লাহ, কিভাবে, কিভাবে কি সুরে আমি বলিবু গরজ, রীতিনীতি নাহি জানি করিতে আরজ। যেভাবে মকবুল হয় মৌলার রোজয় আমরার, সেভাবে তৌফিক দেও দোয়া করিবার। আল্লাহ, মানষে যাইতে সময় রাস্তাত গাড়িত, মানষে খালি ইন্ডিয়ার হুজুর, ভারতর হুজুর দোয়া করইন জানি, যত মানষে দোয়া চাইছইন তুমি কবুল ফরমাও। আল্লাহ, পাকিস্তান থাকইন অখন, কেরাচিত পড়াইছইন, হাদিস পড়াইছইন, মুন্তাকিম সাব, ফিরোবাজার বউত বড় এক মাদ্রাসা, আরো কয়েকটা মাদ্রাসা মুন্সিবাজার, আয় আল্লাহ, তানে কবুল ফরমাও, গোটা বিশ্বর আলিম অকলরে কবুল ফরমাও। আল্লাহ, লাস্ট গুজারিশ, লাস্ট গুজারিশ, তুমি যদি অখন মাফ করি দিলাও, বড় আশা, হে করিম, হে রহিম, হে রহমান, কাঙ্গালের মতো কবুল করো আমরার আত উঠানি, তুমি আল্লাহ মেহেরবান। বড় আশা করি আল্লাহ ফিরোবাজারো আল ইনসাফ সমাজ কল্যাণর যুবক অকলে আনছইন। বড় আশা করি আল্লাহ হাত বাড়াইছি সাই, নৈরাশা হইয়া যেন ফিরিয়া না যাই। দুই তিনবার করি আমার কানো কিতা কইছো? কউক্কা না। ও, আমিন বিরহমাতিকা ইয়া আরহামার রাহিমিন। আল্লাহুম্মা। মাশাআল্লাহ। জি, জি। আলহামদুলিল্লাহ ভাই, আমরা ভাই, আমারে মুসাফা লাগি ভিড় করবা না।